އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ވަފާ. މި ޕްރޮގްރާމްގެ ތެރެއިން މި ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފަ މިވަނީ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ޒުވާން ޚަތީބުން ތަރައްގީކޮށް އަދި ތަމްރީން ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މި މަސައްކަތްތަކާ އަދި މީގެ އިތުރުން އެ މިނިސްޓްރީގެ އިތުރު މަސައްކަތްތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު. މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސައީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ދައުވަތު ދެއްވި ކަމަށްޓަކާ. އަދި އެންމެ ފުރަތަމަ ހަމަ އަހާލާ ހިތްވަނީ ވަޒީރު ކަމާ ހަވާލުވެވަޑައިގެން މިވީ މުއްދަތުގެ ތެރޭގަ މި ކިހާ މަސައްކަތްތަކެއް ކާމިޔާބުކަމާއެކީގަ މިހާރު ފައްޓަވައިގެން ކުރިއަށް އެބަ ގެންދެވޭތޯ؟ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މި ޕްރޮގްރާމަށް ދައުވަތު ދެއްވި ކަމަށްޓަކާ. އަލަށް އަނެއްކާވެސް ހަވާލުވެގެން ފުރަތަމަ ފަހަރު މި ޕްރޮގްރާމްގަ މި ބައިވެރިވެވޭ. މީގެ ކުރިން ތަކުރާރުކޮށް ޕްރޮގްރާމް ބައިވެރިވެފަވާނެ. ދައުވަތު ދެއްވާ ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދަންނަވާނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން މިނިސްޓްރީގެ މެންޑޭޓުގަ ކަނޑައެޅިފަހުރި ކަންތައްތައް ހާސިލް ކުރުމަށްޓަކާ އަދި ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މެނިފެސްޓޯގަ ބަޔާންވެފަހުރި އިސްލާމީ ދާއިރާތަކާ ގުޅޭ ވައުދުތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ ވޭތުވެދިޔަ 11 ވަރަކަށް ހަފްތާގެ ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވާނީ ކޮށްފައޭ. ގާތްގަނޑަކަށް މެނިފެސްޓޯގެ އިސްލާމީ ދާއިރާގަ ބަޔާންވެފައިވާ ގިނަ ވައުދުތައް މިހާރު ވަނީ ފެށިފައޭ އަޅުގަނޑު ދަންނަވާނީ. މި ދިޔަ މުއްދަތުގެ ތެރޭގަ މިހުރިހާ ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް މި ހާސިލް ކުރެވުނީ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގާތުން މިކަންކަމުގަ ދެއްވި އެއްބާރުލެއްވުމާ އެހީތެރިކަމުގެ ސަބަބުން. ހަގީގަތުގަ ދަންނަވަންޏާ 5 އަހަރު ދުވަހަށް ބަހާލައިގެން ކުރަންޖެހޭ ކަންތައްތަކުގެ ބޮޑު ބައެއް މިހާރު މިވަނީ ފެށިފަ. ދެން ހުރީ މިކަންތައްތައް އިތުރަށް ކުރިއަރުވާ ތަރައްގީ ކުރުމުގެ ކަންތައްތައް. އެހެންކަމުން މިނިސްޓްރީގެ ފަރާތުން މިހާރު ވަނީ ޒަކާތު ޚާއްޞަ އިދާރާ ގާއިމްކޮށްފަ. އަދި އެ އިދާރާގެ މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުގެ ރިޔާސީ ބަޔާނުގައި ވެސް ވިދާޅުވި ފަދައިން މިހާރު އެދަނީ ހަމަ ވަރަށް ބާރުމިނުގަ ކުރިއަށް. މިއީ ދިވެހިރާއްޖޭގެ ތާރީޚުގަވެސް ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ. ސަބަބަކީ، ޒަކާތުގެ މުދަލުން ޒަކާތް ނެރުމާ އޭގެ ހައްގުވެރިންނަށް ފޯރުކޮށްދިނުމާ މިކަންކަމަކީ މިއީ އިސްލާމް ދީނުގަ ނުހަނު މަތިވެރިކަމެއް އެކަމަށް ދެއްވާފަވާ ކަމެއް. وأقيموا الصلاة وآتوا الزكاة، ނަމާދު ޤާއިމްކުރާށޭ، ޒަކާތް ދޭށޭ، ކީރިތި ޤުރުއާނުގެ އެތައް މަގާމެއްގަ ބަޔާންވެފަވާ ކަމެއް މީ. އެހެންވީމަ، އިސްލާމް ދީނުގެ މިހާ މަތިވެރި ކަމެއް، މުހިއްމު ކަމެއް ދެއްވާފަވާ ރުކުނެއް، މުޖްތަމަޢުގެ ދިރުވާ، އެއަށް މީހުން ހޭލުންތެރިކޮށް، މުދަލުން ޒަކާތް ނަގާ، އޭގެ ހައްގުވެރިންނަށް ފޯރުކޮށްދިނުމަށް ވަކި ޚާއްޞަ މުއައްސަސާއެއް އެކަމަށްޓަކާ ގާއިމްވެގެން ދިއުމަކީ އެއީ ތާރީޚީ ގޮތުން ވެސް ހަގީގަތުގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އެއީ. އަޅުގަނޑު މި ފުރުސަތުގައިވެސް ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ހަމަ އެއާއެކުގަ ވައުދުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ، މިސްކިތްތަކުގެ ކަންކަން ވަރަށް ގާތުން ބެލުމުގެ ކަންތައް. މިކަމަށްޓަކާވެސް މިހާރު ވަނީ މިސްކިތްތަކާ ބެހޭ ޤައުމީ މަޖްލިސް އެކުލަވާލައްވާފަ، މަޖިލީހުގެ މަސައްކަތްތައް މިހާރު ވަނީ ފެށިފަ. އިރާދަކުރެއްވިޔާމު، އެ މަޖިލީހުގެ އިސްތިޝާރީ ލަފާ ވުޒާރާއަށާ އަދި ކަމާބެހޭ އިދާރާތަކަށް ލިބިގެން ދާނެ، ރަށްރަށު ކައުންސިލްތަކަށްވެސް. އެ މިސްކިތްތަކަކީ ދިވެހިރާއްޖޭގެ ޒަމާނުއްސުރެ ވަރަށް މުހިއްމު ކަމެއް ދޭ ތަންތަން. މިސްކިތްތަކަކީ ތާހިރުކޮށް ބެލެހެއްޓުމާ، ރަނގަޅު އިމާމުން ލުމާ، އެތާގަ ތިބޭ އިމާމުންނަކީ އެއީ ފެންވަރު ރަނގަޅު އިމާމުން ގޮތުގަ ހެދުމާ، މިކަންކަމަކީ މީ އަޅުގަނޑުމެންގެ ގައުމުގަ އިސްލާމީ ގައުމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ދަމަހައްޓަން ޖެހޭ ކަންތައް. އެހެންވީމަ އެކަން އިރާދަކުރެއްވިޔާމު ވަރަށް ހަމަ ރަނގަޅު މިނުގަ ކުރިއަށް އެބަ ދޭ. އިނގޭތޯ؟ ދެން ވައުދުގެ ތެރޭގަ މި ހިމެނެނީ ފަގީރުން ޙައްޖަށް ފޮނުވުމުގެ ކަންތައްތައް. މިހާރު އެކަމާ ގުޅޭ އުސޫލް ވާނީ ގެޒެޓް ކުރެވިފަ. އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އަމާޒަކީ މި މަސް ނިމުމުގެ ކުރިން އެ 50 މީހުން އިޚްތިޔާރުކޮށް ނިމި، އެމީހުންނަށް ޙައްޖަށް ދެވޭނެ ކަމުގެ ޔަގީންކަން ފޯރުކޮށްދިނުން، އިންޝާﷲ. އެހެންވީމަ އެކަން ވެސް އެދަނީ ކުރިއަށް. ދެން ހަމަ ވަގުފްގެ ކަންތައްތައް ވެސް އެދަނީ ހަމަ ފެށިގެން ކުރިއަށް. އަޅުގަނޑުމެންގެ އަމާޒަކީ މާތް ﷲ އިރާދަކުރެއްވިޔާމު ކުރިއަށް މިއޮތް މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ރާއްޖޭގަ މި ގާއިމްކުރާ އެންމެ ބޮޑު ވަގުފް ޕްރޮޖެކްޓް ހުޅުމާލޭގަ ގާއިމްކުރާ، އެއީ ދާރުއްސަލާމް ކޮމްޕްލެކްސް އެތަން ގާއިމް ކުރުން. އެތަން ގާއިމް ކުރެވިގެން ގޮއްސި ކަމުގަ ވަނީނަމަ، އެތަނުން ލިބޭ ފައިދާ އިސްލާމީ ފަންޑަށް ޖަމާވެގެން ދާނެ. އެ ފަންޑުގެ ޒަރީއާއިން އިސްލާމް ދީނުގެ ކަންކަމަށް ވަރަށް ބޮޑު ހޭދައެއް އިރާދަކުރެއްވިޔާމު ކުރެވިގެން ދާނެ. އެހެންވީމަ، ދާއިމީ މުއައްސަސާތަކެއް މިހާރު މިވަނީ ގާއިމް ކުރެވިފަ. ދެން އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ ރިސާލަތު ޕްރޮގްރާމް. މީ ޒުވާނުންނާ އަދި މުޖްތަމަޢުގެ ހުރިހާ ފަންތިތަކަކަށް، ހުރިހާ ބަޔަކަށް، ކުޑަކުދިންނާ، ބޮޑެތި މީހުންނާ، ޒުވާނުންނާ، މުސްކުޅިންނާ، އިސްރަށްވެހިންނާ، މަސްވެރިންނާ، ވިޔަފާރިވެރިންނާ، ހުރިހާ އެންމެންނާ މި އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިވާ ދަޢުވަތުގެ ޕްރޮގްރާމަކީ މިއީ، މި ފަހުގެ ތާރީޚުގަ ﷲ އިރާދަ ކުރެއްވިޔާމު، ތަރުތީބު މަގުން ވަކި މަންހަޖެއްގެ ތެރެއިން ކުރިއަށް ގެންދެވޭ، ވަކި އަމާޒުތަކެއް ހާސިލްކުރުމަށް ގެންދެވޭ ޕްރޮގްރާމް. ތާރީޚުގަވެސް، މި ފަހުގެ ތާރީޚުގަ މިގޮތަށް ތަރުތީބުވެގެން މަންހަޖެއްގެ ތެރެއިން ވަކި ކަމެއް ހާސިލްކުރުމަށްޓަކާ މިވަރުގެ ދަޢުވަތުގެ ޕްރޮގްރާމެއް ނެތް އިންތިޒާމް ކުރެވިގެން ގެންގޮސް. މީގެ އަޅުގަނޑުމެން އަމާޒަކީ އިސްލާމް ދީނުގެ ރުކުންތަކާ، އީމާންކަމުގެ ރުކުންތަކާ، އިޙްސާންކަމާ އަދި އުއްމަތަށް ބޭނުންވާ މުހިއްމު ފިލާވަޅުތަކުގެ މައްޗަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ހޭލުންތެރިކަން އިތުރުކުރުވާ، މި ދީނުގެ އުސޫލުތައް ދެކެ މީހުންގެ ހިތްތަކުގެ ލޯބި އާލާކުރުން، ކުޑަކުދިންގެ ހިތްތަކުގަވެސް. އެހެންވީމަ، މީގެ އަމާޒު ހިފާފަ މިވަނީ ޚިލާފު އުފެދޭ އެކި ކަހަލަ މައުޟޫޢުތަކާ ދުރުން. ނަމާދަކީ އަޅުގަނޑުމެންގެ އެއްވެސް މީހަކު ޚިލާފުވާ ކަމެއް ނޫން. ޒަކާތަކީ ޚިލާފުވާ ކަމެއް ނޫން. ޙައްޖަކީ ޚިލާފުވާ ކަމެއް ނޫން. އީމާންކަމުގެ ރުކުން، ﷲ އަށް އީމާންވުން، އާޚިރަތް ދުވަހަށް އީމާންވުން. އެކަމަކު، މި ކަންކަމަކީ ޚިލާފުވާ ކަންތަކެއް ނޫން. އެހެން މިކަންކަމަށް މި ބޭނުންވަނީ އިތުރަށް ހަނދާންކޮށްދިނުމާ، އަދި އަޅުގަނޑުމެން ހެދިބޮޑުވަމުން އަންނަ ކުޑަކުދިންގެ ޖީލަށް ޝަހާދަތުގެ މާނަޔާ އޭގެ މަފްހޫމް އުނގަންނާދިނުމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތު ތަޢާރަފް ކޮށްދިނުމާ، އެހެން ނޫންތޯ؟ އެކަލޭގެފާނު ދެކެ ލޯބިވުމާ، އެކަލޭގެފާނުގެ އާލުބައިތުންނަކީ ކޮންބައެއްކަން ދެނެގަތުމާ، ﷲ އަށް އީމާންވާ މީހާ ގަބޫލުކުރަންޖެހޭ ކަންތަކަށް، އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ ގަބޫލުކުރަންޖެހޭ ކަންތަކަށް. އެހެންވީމަ، މިހާރު މިއޮތް ޖީލު އިސްލާމް ދީނުގެ އަސްލުތަކުގެ މައްޗަށް ހޭލުންތެރިކަން އިތުރު ކުރުވާ، އެމީހުން ހިތްތަކުގެ ދީނީ ރޫޙު އާލާކުރުން މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ. އެހެންވީމަ ރިސާލަތު ޕްރޮގްރާމް މިހާރު މި ފެށިގެން މިދިޔަ މުއްދަތުގެ ތެރޭގައި ގާތްގަނޑަކަށް 95 ޕްރޮގްރާމަށްވުރެ ގިނަ ޕްރޮގްރާމް މިހާރު އެކި ތަންތަން އިވެންޓްސް ބޭއްވިއްޖެ. އޭގެ ތެރޭގަ ޒުވާނުންނާ އެއްކޮށް އެހެންޏާ ކުރީގަ މި އޮންނަނީ ޕްރޮގްރާމްތަކެއް ގެންދެވޭ، މައްސަލައެއް ނޫން، ރަނގަޅު ވާހަކަ ޕްރޮގްރާމްތަކެއް ގެންދޭ އެކި މައުޟޫޢުތަކަށް ރަށްރަށުގެ މިސްކިތުގެ. އެކަމަކު މި ހުރިހާ ސަފުތަކަކަށް ބެހިގެން މި ޕްރޮގްރާމްތަކެއް މިހާ ތަރުތީބުން މި ގެންދެވެނީ މިފަހަރު. އެހެންވީމަ އޭގެ ނަތީޖާ ވަރަށް ރަނގަޅު. ކޮމެންޓްސްތައް ސޯޝަލް މީޑިއާގެ އެކި އެކި ބޭފުޅުން ފާޅުކުރައްވާފަ ހުންނަ ކޮމެންޓްސްތައް އަޅުގަނޑު ބަލާލުން ވަރަށް ބޮޑަށް މީހުންގެ އުފާވެރިކަން އެބަ ޕްރޮގްރާމާ ދޭތެރޭގަ. އަޅުގަނޑަށް މި ބަލަނީ މިހާރު އަދި ޕްރޮގްރާމް އެކަށައަޅައިގެން ކުރިއަށް ގެންދާ ފުރަތަމަ ކޮޅު މިހާރު މި ބަލަނީ މި ގެންދެވޭ ގޮތާ، މި އިތުރަށް ރަނގަޅުކުރަންޖެހޭ ކަންތަކާ މި ކަންކަން އިރާދަކުރެއްވިއްޔާ މުޅި ރާއްޖޭގަވެސް މި ޕްރޮގްރާމް މި ކުރިއަށް ގެންދެވޭނެ އިންޝާﷲ ތަޢާލާ. ދެން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ އެންމެ ދެން މިރޭގެ މައުޟޫގެ އެންމެ މުހިއްމު ބައި ދެއްތޯ މި ޒުވާން ޚަތީބުންގެ ބަޔަކީ އެއީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ މިނިސްޓަރ ހަމަ ތި ވާހަކަ ފާހަގަކުރުމާއެކީގަ މި ޒުވާން ޚަތީބުން ބިނާކުރުމަށްޓަކާ މިހާރު އެބަވޭ މަސައްކަތްތަކެއް، ހަމަ ވަރަށް ބޮޑު މަސައްކަތެއް. ދެ ރާއްޖޭގެ ތާރީހަށް ބަލާއިރު މީގެ ކުރިން މި ލެވެލްގަ މި ސްކޭލްގަ ކުރެވިފަ ނުވާ ކަމެއް. ކޮބައިތޯ މިހާރު ކުރަމުން ގެންދަވާ މަސައްކަތްތަކަކީ، މީގެ އަޕްޑޭޓްސްތަކަކީ ކޮބައިތޯ؟ އާދެ، ޒުވާން ޚަތީބުންނޭ ބުނީމަ، އަޅުގަނޑަށް ދެން މިކަމާ ބެހޭގޮތުން ވާހަކަ ދެއްކި ފަހުން ވަރަށް ގިނަ ބެލެނިވެރިންނާ، ވަރަށް ގިނަ ފަރާތްތަކުން، ވަރަށް ގިނަ ސްކޫލްތަކުން ހަމަ އަޅުގަނޑުމެންނާ ގުޅުއްވާ ހައްދަވާ އެކަމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔާފަ. އެކަމަށް އުފާވެގެން. ހަގީގަތަށް ބަލަންޏާ އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ވިސްނިފަ މި ހުންނަނީ ޚުތުބާ ކިޔަން މި ޖެހޭނީވެސް ވަކި މީހެކޭ، ވަކި ގޮތަކަށް ހުންނަ މީހެކޭ، ވަކި ތަނަކުން ކިޔަވާފަ ހުންނަ މީހެކޭ، ވަކި އުމުރެއްގެ މީހެކޭ، އެކަހަލަ ވިސްނުންތަކެއް މި ހުންނަނީ ސަގާފީ ގޮތުން ވިސްނިފަ. އަޅުގަނޑުމެން ބަލަމާ، އިމާމް ކަމަށް މީހުން މި އައްޔަން ކުރެވެނީ، އިމާމް ކަމުގެ ނުވަތަ ޒަމާނުއްސުރެ ރާއްޖޭގަ އޮންނަ މި ސަގާފަތެއްގެ ތެރެއިން މުދިން ކަމުގެ ކޯހެއް ހަދާ، ނޫނީ ދެން އޭގެ މައްޗަށް އިތުރަށް ތައުލީމް އުނގެނި، ދީނީ ތައުލީމް ހޯދާ، ސެޓްފިކެޓް ލެވެލް 1، 2، 3 ނޫނީ ޑިޕްލޮމާ ހަމަޔަށް އާއްމު ގޮތެއްގަ މީހުން އިމާމުކަމުގެ ކޯހެއް ހަދާ. އެހެން ނޫނީ ގިނަ މީހުން އިމާމުކަމުގެ ޑިޕްލޮމާ ވެސް ނޯވެ، އިމާމުކަމަށް އެބަ އައްޔަންވޭ، އެ ހުންނަ ފެންވަރެއްގަ ހައިސިއްޔަތަށް ބަލާފަ. އެކަމަކު އަޅުގަނޑުމެންގެ މި ސްކޫލްތަކުގެ ތެރޭގަ މި ނިކުމެގެން މި އަންނަ ކުދިން، ސްކޫލްގެ މާހައުލުން މި އަންނަ ކުދިންނަކީ މިއީ ހަމަ އެކަމަށް ވަރަށް ޝައުގުވެރިކަން ހުންނަ ކުދިން ވަރަށް ގިނަ. އަދި މި ގާތްގަނޑަކަށް މި 20އަކަށް އަހަރުގެ ތެރޭގަ ހެދިބޮޑުވެގެން ސްކޫލް ނިމިފަ މިތިބަ ދަރިވަރުންގެ ތެރޭގަ ކީރިތި ޤުރުއާން ވަރަށް ރީތިކޮށް ކިޔަވާ ކުދިން އެބައުޅޭ. ނަމާދުގަ އަޅުގަނޑުމެން މި ބަލަންޖެހޭނެ ކަމަކީ، ނަމާދު ކުރަން އެމީހާ އަހުލުވެރިވެފަ ހުރުމާ، އިމާމުކަން ކުރުމަށް އަހުލުވެރިވެފަ ހުރުމާ އެކުގަ ރީތިކޮށް ޤުރުއާން ކިޔަވާ މީހަކަށް އެމީހާ ވުން. އެހެން ޙަދީޘްތަކުގަވެސް ބަޔާންވެފަ މި އޮންނަނީ، يؤم القوم أقرأهم لكتاب الله. ޤުރުއާނަށް އެންމެ މޮޅު މީހާޔަށް އިމާމްކަން ކުރަން ޖެހޭނީ. މީސްތަކުންގެ އިމާމްކަން ކުރަން ޖެހޭނީ. އެހެންވީމަ ސްކޫލްގެ މާހައުލުން ނުކުމެގެން މި އަންނަ ކުދިންގެ ކިބާގެ އެބަހުރި އެ ޝަޚްޞިއްޔަތު ވަރަށް ގިނަ ދަރިވަރުންގެ. ދެން އެކުދިންގެ އިސްލާމީ މަޢުލޫމާތަށް ބަލާއިރުގަ ވަރަށް މަޢުލޫމާތު މުއްސަނދި ކުދިން އެބައުޅޭ ހަމަ. އިސްލާމް މާއްދާގަ ހަމަ ވަރަށް މަތިން ފާސްވެފަ ތިބޭ ދަރިވަރުން. އަދި ޤުރުއާން ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ ބައިވެރިވާ ދަރިވަރުން އެބައުޅޭ. އެހެންވީމަ އެގޮތަށް ސްކޫލް ނިންމާފަ ތިބި ދަރިވަރުންގެ ތެރޭގަ އެބަތިބި މިކަމަށް ވަރަށް ޝައުގުވެރި ކުދިން. އެކަމަކު މަގެއް ނުފެނިފަ މިތިބީ. އެއް ސަބަބު އެއީ. އަނެއް ސަބަބަކީ އަޅުގަނޑުމެން މި ކައުންސިލްތަކާ މި ބައްދަލު ކުރާ ކުރުމުގަޔާ އަދި އެކި ރަށްރަށަށް ޒިޔާރަތް ކުރި ކުރުމުގަ ކެމްޕޭން ތެރޭގަވެސް އަދި ފަހުން އިންތިޚާބުގެ ފަހުން ވެސް ބައެއް ރަށްރަށަށް ދެވުނު. އެބަހުރި މަޢުލޫމާތު ލިބިފަ ޚުތުބާ ކިޔާ މީހުން މަދުކަން. އަދި ދުނިޔޭގެ ތިއްބޭ ބޭފުޅުންގެ މުސްކުޅިފުޅުކަން. މީހަކު ނުލިބިގެން ކައިރީގަ އޮންނަ ރަށުން މީހުން ލޯންޗު ފޮނުވައިގެން އެބަ ގެނޭ ރަށަށް ޚުތުބާ ކިޔަން ހުކުރު ދުވަހު. މިހާ ދަތީގަ މި ކަންތައްތައް އޮތްކަމުގެ މަޢުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނީ މިކަމަށް އެދެވޭ ހައްލެއް ހޯދުމަށް މިހާރު ކިޔަވާ ނިންމާފަ، ސްކޫލް ނިންމާފަ ތިބޭ ދަރިވަރުން، އޯ ލެވެލް ނިންމާފަ، ނުވަތަ އޭ ލެވެލް ނިންމާފަ، ނުވަތަ ޝަހާދާ ސަނަވިއްޔާ ނިންމާފަ ތިބި ދަރިވަރުންގެ ތެރޭގަ ތިބި މިކަމަށް ޝައުގުހުރި، އަހުލުވެރި، ރީތިކޮށް ޤުރުއާން ކިޔަވާ ކުދިން ބަލާ، އެކުދިންގެ ތެރެއިން މިކަމަށް ޤާބިލް ކުދިން އަޅުގަނޑުމެން ނަގާފަ އެމީހުންނަށް ހުކުރު ކުރުމުގެ، އިމާމު ހުކުރު ކުރުމުގެ، ޚުތުބާ ކިޔުމުގެ ހުއްދައެއް އަރުވަން. މީގެ ނަތީޖާއަކަށް ވެގެން ދާނެ މިކަމަށް ޝައުގުވެރިކަން ހުރި ދަރިވަރުން މީގެ ތެރެއިން އައުމަށް އިތުރަށް ތަޢުލީމް، ޓްރޭނިން އެކުދިން ޙާޞިލް ކުރުމާއެކުގަ މުޖްތަމަޢުގަ އިމާމުންނާ ޚަތީބުންގެ އާ ޖީލެއް އުފެދިގެން ދިޔުން. މީ ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ މިކަމަށް އާ ޖީލެއް އުފެދިގެން ދިޔުން. އެހެންވެ އިރާދަކުރެއްވިޔާމު އެކަން އަޅުގަނޑުމެންނަށް ޙާޞިލުވަމުންދާ ތަން އަޅުގަނޑަށް މި ފެންނަނީ. މިހާރު ގާތްގަނޑަކަށް 200އެއްހާ ކުދިން ކުރިމަތިލާފަ އެބަތިބި ޚުތުބާ ކިޔުމުގެ ހުއްދަ ހޯދަން ވެގެން. އަދި އެ މި މުއްދަތުގެ ތެރޭގަ މިއަދާ ހަމަޔަށް އަދިވެސް ބަންދެއް ނުވޭ ހަމަ ކުދިންނަށް ކުރިމަތިލެވޭނެ. މި ވަގުތާ ހަމަޔަށް ކުރިމަތިލާފަ މީގެ ތެރެއިން ގާތްގަނޑަކަށް 70 ވުރެ ގިނަ ކުދިން މިހާރު އިންޓަވިއު ކުރެވިއްޖެ. މި އިންޓަވިއު ކުރެވުނު ދަރިވަރުންނަށް ބަލާއިރުގަ ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާ ކުދިން އެބަތިބި މީގަ. ވަރަށް މޮޅެތި ކުދިން އެބަތިބި. ސްކޫލްތަކުގެ އިސްލާމް ކްލަބްތަކުގަ، އިސްލާމް ކްލަބްތަކުގަ ހަރަކާތްތެރިވާ ކުދިން އެބަތިބި. އެހެންވީމަ މި ކުދިންގެ ތެރޭގަ މިތިބަ ފެންވަރު ރަނގަޅު ކުދިން. އޯ ލެވެލް ނިންމާފަ ތިބި ކުދިން. އަދި އޭ ލެވެލް މަރުހަލާގަ ކިޔަވަމުންދާ ކުދިން. މާނައަކީ އޯ ލެވެލް ނިންމާފަ ތިބި ކުދިން ވެއްޖެއްޔާ ކުދިން އެޕްލައި ކުރެވޭ. އަދި ސްކޫލްގަ އުޅެމުން އިންޓަވިއު އައިސް އެބަތިބި ބައެއް ކުދިން. އަޅުގަނޑަށް ދެން އެކަން ބަލައިގަނެވުނީ ވަރަށް ރަނގަޅު ކަމެއްގެ ގޮތުގަ. އަދި އިންޓަވިއު އަންނައިރު ބައެއް ދަރިވަރުން އެކުދިންގެ ބެލެނިވެރިން އެކުދިންނާއެކު އެބަ އާދޭ. އަޅުގަނޑާ ބައްދަލުވެސް ވޭ. އިންޓަވިއު މާހައުލަށް އަޅުގަނޑު އެއްދުވަހު ދިޔައިރުގަ ބެލެނިވެރިން ވެސް ބައްދަލުވި. އެމީހުން ވަރަށް އުފާވެފަ ތިބި އެކަމާ. އެހެންވީމަ އެމީހުންގެ އެ ކުދިން އިމާމު ނަމާދު ކުރާ، އެމީހުން އިމާމު ޚުތުބާ ކިޔާ ކުދިންނަށް ވެގެން ދިޔުން އެއީ ވަރަށް ގިނަ މައިންބަފައިންގެ ހަމަ އުއްމީދެއް އެކުދިން ކިޔެވުމުގަ. އެހެންވީމަ އިމާމުކަން ކުރަން ޖެހޭނީ ނުވަތަ ޚުތުބާ ކިޔަން ޖެހޭނީ އެއީ ވަކި މަދްރަސާއަކުން ކިޔެވީމައޭ މި އޮންނަ ވިސްނުން އެބަޖެހޭ ބަދަލުވާން. މިހާރު މަޖީދިއްޔާގަވެސް އަދި އެހެން ސްކޫލްތަކުގަވެސް ނޫނީ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގަވެސް ނޫނީ، އަޙްމަދިއްޔާގަވެސް ނޫނީ، އެހެން ސްކޫލްތަކުގަވެސް އިނގިރޭސި މީޑިއަމަށް ކިޔަވާ ސްކޫލްތަކުގަވެސް އެބަ ތިއްބޭ އިސްލާމް ދީނުގެ ކަންކަމަށް އަހުލުވެރިވެފަ ވަރަށް ޝައުގުހުރި، ދީން ދެކެ ލޯބިވާ، ރީތިކޮށް ޤުރުއާން ކިޔަވާ، ޤުރުއާން ހިތުދަސް ވަރަށް ގިނަ ކުދިން އެބަތިބި. އެހެން އެކުދިންނަށް ފުރުސަތު ލިބެން އެބަ ޖެހޭ، އެކުދިންގެ ޝައުގުވެރިކަން ހުރި ދާއިރާތަކުގަ ލީޑް ކުރަން، އެ ނަމޫނާ ދައްކަން. އަޅުގަނޑުމެން ބަލައިގެން ނުވާނެ، އަޅުގަނޑުމެން މުޖްތަމަޢުގެ ހުރިހާ ޒުވާނުންނަކީ އެއީ މަސްތުވާތަކެތި ނަގާ މީހުންނޭ ނޫނިޔާ ގޭންގުތަކާ ގުޅިފަ ތިބި މީހުންނޭ ނޫން. މީގެ އަނެއްކޮޅު މާ ގިނައޭ. އެކުދިންނަށް ފުރުސަތު ދޭން މި އަޅުގަނޑު. އެހެން ނޫންތޯ؟ އެހެން މިހާރު ސަރުކާރުގެވެސް އަދި ރައީސުލްޖުމްހޫރިއްޔާގެވެސް ވަރަށް ބޮޑު އަމާޒެއް އެ ޒުވާން ކުދިން ކަންކަމުގެ ލީޑް ނެގުމަށް، އެ ފުރުސަތު ފަހިކޮށްދެއްވުމަށް މި ކަންތައްތައް. އެހެން އަޅުގަނޑުމެން ވުޒާރާގެ ފަރާތުން މިދަނީ އެކަން އެގޮތަށް ފަހި ކުރަމުން. އިރާދަކުރެއްވިޔާ މި އިންޓަވިއު ނިންމުމަށްފަހުގަ އެކުދިންނަށް އިންޓެންސިވް ޓްރޭނިން އަޅުގަނޑުމެން ފަހިކޮށްދޭނަން އިމާމުކަމާ ގުޅޭ. އެއާ އެކުގަ އަޅުގަނޑު މި ދެކެން ބޭނުންވަނީ ރަމަޟާން މަހުގެ ފުރަތަމަ ހަފްތާގެ ހުކުރު އެއީ ހަމަ ޒުވާނުން ލީޑް ކުރާ ހުކުރަކަށް ވާން. އެއީ އުއްމީދަކީ އިންޝާﷲ. މިނިސްޓަރގެ ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވައިފި އަތޮޅު ތެރޭގަ މި އިމާމުންގެ ދަތިކަން އޮތް ވާހަކަ. މި ޕްރޮގްރާމްގެ ތެރޭގަ އަތޮޅު ތެރޭގަ މި ކިހާ އަދަދަކަށް ކުދިންނަށް ފުރުސަތު އެބައޮތްތޯ އަދި މި ހަމައެކަނި މާލެ ސަރަހައްދަށްތޯ މި ކުރިއަށް؟ ނޫން، އެއްގޮތަކަށް ވެސް މާލެ ސަރަހައްދެއް އެކަންޏެއް ނޫން، އަތޮޅުތަކުން ވެސް. މި އަޅުގަނޑު ހަނދާންވާ ގޮތުން އިއްޔެ އަޅުގަނޑު ބައްދަލުވި، އޮފީހުން ބައްދަލުވި ކައުންސިލެއް، ރަށެއްގެ ކައުންސިލެއް ބޭފުޅުން ވިދާޅުވި ތިމަންނަމެން ރަށުގަ އެބަ ތިއްބޭ 15 ކުދިން މިކަމަށް ޝައުގުވެރިވާ. 15 ކުދިން އެބަ ތިއްބޭ މިކަމަށް ޝައުގުވެރިވާ. އޭގެ ކުރީ ދުވަހުގަ އަޅުގަނޑާ ބައްދަލުވި ކައުންސިލަކުން ބުނީ ތިމަންނަމެން ރަށުގަ ހުތުބާ ކިޔަން މީހަކު ގެންނަނީ ކައިރީގަ އޮންނަ ރަށުންނޭ. އެހެންވީމަ އެ ގޮތަށް މިކަން މި އޮތީ ދަތިކަން. އެހެން އަޅުގަނޑު އެދެނީ ރަށްރަށުގަވެސް މިހާރު މި ފޯމް ފުރައިގެން އަދި ކުރިމަތިލެވިފަ ނެތް ކުއްޖަކު، ނެތް ކުދިން ބައިވަރު އެބަ ތިބި. މި ދެންނެވި 15 ކުދިން ވެސް ރަށެއްގެ އެ ކުދިން ވެސް އަދި ފޯމް ނުލެވި ތިބީ. ރަށުގަ އުޅޭއިރު ފަހަރެއްގަ މި އިންޓަރނެޓު ދަތިކަމާ އެނޫން ވެސް ބައެއް ސަބަބުތަކާ ފޯމު ނުލެވި ހުރެދާނެ. އެކަމަކު މި މުއްދަތު އަދި ނިމިގެން ދިޔަސް، ފެބްރުއަރީ މަހުގަ ފޯމު ހުށަހަޅަން އޮތް މުއްދަތު އަދި ނިމިގެން ދިޔަސް އެ ދޮރު ބަންދެއް ނުވާނެ. މި ދޮރަކީ ދެން މިހާރު ހުޅުވިފަ މި ހުރީ. އިންޝާﷲ ހަމަ އެކަމަށް ޤާބިލްކަން ހުރި، އަހުލުވެރި، ޝައުގު ހުރި، އިސްލާމް ދީނުގެ ކަންކަމަށް ޙުރުމަތްތެރިކޮށް ހިތާ، އެކަމަށް ގަޔާވެގެން އިމާމު ޚުތުބާ ކިޔާ ނަމާދު ކުރަން ބޭނުންވާ ކުދިންނަށް ހަމަ އަބަދުވެސް އެ ފުރުސަތު އޮންނާނެ. ކޮންމެ ރަށެއްގެވެސް، ކޮންމެ ދާއިރާއެއްގެވެސް އިންޝާﷲ. އަބަދުވެސް އަޅުގަނޑުމެން އަޑުއިވޭ ވާހަކަ ހަމަ މިނިސްޓަރ ދެން ތި ފާހަގަކުރެއްވީ އިމާމުންގެ ދަތިކަން އަތޮޅު ތެރޭގެ ރަށްރަށުގަ އޮންނަ ވާހަކަ. މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އިމާމު ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމްސް. އެހެންނަމަވެސް، މި ވަގުތަށް މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް މި ވަގުތު އެބަދޭތޯ ކުރިއަށް؟ އާދެ، މިހާރު އަޅުގަނޑުމެން މި ކުރިއަށް އެބަ ގެންދަން އިނގޭތޯ. އެއީ އޭގެ ތެރޭގަ ކައުންސިލްތަކުގަ ވެސް އެބަ ތިއްބޭ ކައުންސިލަރުން ވެސް އިމާމުކަން ކުރެވޭ ޤާބިލުކަން ހުރި ބޭފުޅުން. އެކަމަކު އެ ބުނާ ހުއްދަ ނޯންނާތީ އެމީހުންނަށް ނުކުރެވޭނީ. އެހެންވީމަ، ކުރީ ޒަމާނަށް އަޅުގަނޑުމެން ބަލާއިރުގަ ޚަތީބުންނަކީ ޚަތީބުން ރަށުގެ އޮފީސް ހިންގަމުން ޚުތުބާ ކިޔުއްވަމުން. އެ ހަގީގަތުގަ އެއީ މުޖްތަމަޢުގެ އެ ވަރަށް ވަރުގަދަ ލީޑަޝިޕެކޭ އެމީހުން، އެ ލީޑަޝިޕްގަ އެމީހުން ތިބީ. އޭގެ ނަތީޖާއެއް ގޮތުން އެ ރަށުގެ ހުންނަ ޚަތީބުވެސް މިވަނީ ވަރަށް އިޙްތިރާމް ލިބިގެންވާ މީހެއް. އަތޮޅުވެރިޔާ ނޫނީ ޚަތީބް މިވަނީ ހަމަ އިމާމު ހުކުރު ކުރައްވާނެ، އޮފީސް ހިންގަވާނެ އިސްކޮށް. އެހެންވެ މި ދެބައި އެއްވުން މި ވަރަށް މުހިއްމު ކަމެއް. އެ ޝަޚްޞިއްޔަތަށް ލިބިގެންދާ އިތުރު ފުރިހަމަ ކަމެއް. އެހެންވީމަ ހަގީގަތުގަ ޑޮކްޓަރަކަށް ވިޔަސް، ޕައިލެޓަކަށް ވިޔަސް، އަދި ޓީޗަރަކަށް ވިޔަސް، ކޮންމެ ދާއިރާއެއްގެ މީހަކަށް ވީ ނަމަވެސް، މިކަމުގެ ގާބިލުކަން ހުރި މީހަކު ހަމަ އެކަން ކުރަންވީ ހަމަ. އެއީ އޭނަގެ ޝަޚްޞިއްޔަތަށް ލިބިގެންދާނެ އިތުރު ފުރިހަމަ ކަމެއް އަސްލު. މިނިސްޓްރީގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް މި ފުރަތަމަ މި ސަރުކާރާ ހަވާލުވެގެން ދިޔައިރުވެސް ފެނިގެން ދިޔަ އެއްކަމެއް މި، އެންމެ ފުރަތަމަ ދުވަހުވެސް އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރެއްވި ކަމެއް މި މާސްޓަރސް ލެވެލްގަ މި ތައުލީމް މިހާރު ހާސިލް ކުރައްވާފަވާ އިމާމުންގެ ތެރޭ ބޭފުޅުންނަށް އިތުރަށް ތައުލީމް ހާސިލް ކުރުމުގެ ފުރުސަތު ފަހިކޮށްދެއްވުމަށްޓަކާ، ޕީއެޗްޑީ އަށް ކިޔަވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އެ ފުރުސަތު ދެއްވުމަށްޓަކާ އިސްލާމީ ޤައުމުތަކާއެކީ މިނިސްޓަރ ވަނީ ވާހަކަފުޅުވެސް ދައްކަވާފަ، މަޝްވަރާވެސް ކުރައްވާފަ. ކޮބައިތޯ މިހާރު މީގެ މި އަޕްޑޭޓަކީ؟ މިހާރު ކިހާ ބޭފުޅުންނެއް ޝައުގުވެރިކަން ފާޅުކުރައްވާފަ ވޭތޯ؟ އާދެ، މިއަދު ރިޔާސީ ބަޔާނުގަވެސް ރައީސް އިޝާރާތް ކުރެއްވި ދެއްތޯ އެކަމަށް. އިމާމުންގެ ތެރޭގަވެސް ހަމަ އެންމެ މަތީ މަރުޙަލާއެއް ތައުލީމް ހާސިލް ކުރައްވާ ތިއްބަވާ ބޭފުޅުން ރާއްޖޭގަ ތިއްބެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ސަގާފަތުގެ ތެރޭގަ މިއަދާ ހަމަޔަށް ވާރުތަވެފަ މި އޮންނަނީ އިމާމުކަމުގެ ކޯހެއް ހެދީމަ ދެން އެހިސާބުން އެ ނިމުނީއޭ ކަންތައް. އެކަމަކު އެހެނެއް ނޫން. މި ފަހުން އައިސް ހަމަ އިމާމުންގެ ތެރޭގަވެސް ތައުލީމީ ގޮތުން ކުރިއަށްދާން ބޭނުންވާ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި. އޭގެ ތެރޭގަ ހަމަ ޝަރުޢީ ޢިލްމުގެ ދާއިރާއިން، އިސްލާމީ ޢިލްމުގެ ދާއިރާއިން މާސްޓާ ހައްދަވާ، އަދި ޑިގްރީ ފުރިހަމަ ކުރައްވާ ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި. އަދި މާސްޓާ ފުރިހަމަ ކުރައްވާ ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރާނީ އިރާދަކުރެއްވިޔާ ޕީއެޗްޑީ މަރުޙަލާއަށް ކިޔަވަން ޝައުގުވެރި ހުރި ބޭފުޅުން. މިހާތަނަށް ބެލި ބެލުމުގަ 11 ވަރަކަށް ބޭފުޅުން ފާހަގަކުރެވިފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން މި ދަނީ މިހާރު މަސައްކަތް ކުރަމުން އެ ބޭފުޅުންނަށް އެ ބޭނުންވާ ޕްރޮގްރާމަށް ބޭނުންވާ ފަންޑް ހޯދުމުގެ މަސައްކަތްތައް. އިރާދަކުރެއްވިޔާ ކުރިއަށް މި ދެމަހެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އިއުލާން ކުރެވޭ ވަރު ވާނެ، އިންޝާﷲ، އިމާމުންނާ ގުޅޭ ޕީއެޗްޑީ މަރުޙަލާގެ ތައުލީމު ކަންތައްތައް. އަޅުގަނޑުމެން މީގަ ދެގޮތަކަށް އެބަ ވިސްނަން. އެއްގޮތަކީ މިހާރު ގައުމީ ޔުނިވަރސިޓީ ނުވަތަ އިސްލާމިކް ޔުނިވަރސިޓީ މެދުވެރިކޮށް އިމާމުންނަށް މާސްޓަރ ޕްރޮގްރާމް ނުވަތަ މަތީ މަރުޙަލާގެ ފުރުސަތުތަކެއް ފަހި ކުރުމަށް އަޅުގަނޑުމެންގެ ގައުމުގެ ޔުނިވަރސިޓީތަކާ ވާހަކަ ދެއްކުން. ސަބަބަކަށް ވަނީ އިމާމުންގެ ވަޒީފާގަ ތިއްބެވި ބައެއް ބޭފުޅުން ބޭނުންފުޅެއް ނުވޭ ގައުމު ދޫކޮށް ވަޑައިގަންނަވާކަށް ކިޔަވަން ބޭރަށް. އެ އާއިލީ ސަބަބުތަކާ ހުރެ ނުވަތަ އެނޫން ވެސް އެހެން ބައެއް ސަބަބުތަކާ ހުރެ. އެހެންވީމަ ވަޒީފާގަ ތިއްބަވައިގެން ކިޔެވޭނެ ގޮތެއް އަޅުގަނޑުމެން އެބަ ވިސްނަން. އަދި އެއާ އެކުގަ ހަމަ ބޭރުގެ ޔުނިވަރސިޓީތަކާ ވެސް އަޅުގަނޑުމެން އެބަ ވާހަކަ ދައްކަމު މިކަމަށް މަގެއް ހޯދަން. އިރާދަކުރެއްވިއްޔާ އެ މަގު ފެންނާނެ. ހަމަ އެއާ އެކުގަ އިމާމުންނަށް އިތުރު ޓްރޭނިން ފަހިކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރުވެސް މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. އޭގެ ތެރޭގަ އިންޑޮނޭޝިއާ، މެލޭޝިއާ، އަދި ބްރޫނާއި، އަދި ސައުދީ އަރަބިއާގެ ވެސް ބައެއް މި އިސްލާމީ އޯގަނައިޒޭޝަންސްތަކާ ގުޅިގެން އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަމު. ހުރިހާ ދިމާއަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަނީ ހަމަ ރަނގަޅު ފުރުސަތުތައް ފަހިވެފަ. އިރާދަކުރެއްވިއްޔާ ދެން މިހާރު މި ވާގޮތަކީ ކުރިއަށް މިއޮތީ މަހެއްހާ ދުވަސް ފަހުން މި އަންނަނީ ރަމަޟާން މަސް. އެހެންވެ މި މުއްދަތުގެ ތެރޭގަ މާގިނަ ކަންތައްތަކެއް މި މަގުން މި އޮތް އެއްމަސް ދުވަހުގެ ތެރޭގަ ކުރުމަކީ ތަންކޮޅެއް އުނދަގޫ ކަމަކަށް ވެ، ބޭރުގެ ގައުމުތަކުގެ ވެސް މި ވަގުތު ވަފުދުތައް ދިޔުމާ، އެހެންވެ އެ ގައުމުތަކުގެ ވެސް މި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ހަމަ ވަރަށް ގިނަ ކަންތައްތައް އެމީހުން ވެސް ގެންދާނެ. އެހެން ބޭރުން އަންނަ މީހުން އިސްތިޤްބާލް ކުރުމާ އެކަންކަން މި ވަގުތަށް ފަސޭހަ ކަމަކަށް ނުވެދާނެ. އެހެންވީމަ ބައެއް ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން މި ވަނީ ރަމަޟާން މަހުގެ ފަހަށް ލަސްކޮށްފަ ރާއްޖޭން ބޭރާ ގުޅޭ ބައެއް ޕްރޮގްރާމްތައް. އެހެންނަމަވެސް، މި އަހަރުގަ ހަމަ މި ދެންނެވި ގައުމުތަކަށް ﷲ އިރާދަކުރެއްވިއްޔާ ހަމަ އިމާމުންގެ ވަފުދުތައް ދާނެ. އަޅުގަނޑުމެންގެ ބޭނުމަކީ މިހެން ކިޔަވާފަ ތިބި ޑިގްރީ ހައްދަވާ ތިބޭ ބޭފުޅުން ވެސް ނޫނިއްޔާ ތައުލީމީ މަރުހަލާއެއް ކަނޑައްތު ކުރައްވާ ތިބޭ ބޭފުޅުން ވިޔަސް އެހެން ގައުމުތަކަށް ވަޑައިގެންފަ އެ ގައުމުތަކުގެ މީހުން މުޖްތަމަޢުގަ އިމާމުކަމުގެ ދައުރު ބަލާ އެއިން ތަޖުރިބާ ލިބިގަތުމަކީ އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެއީ. އަޅުމެންނަށް ހަމަ މިނިސްޓަރ ދެއްވާ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ކުރިއަށް މިއޮތީ ބަރަކާތްތެރި ރަމަޟާން މަސް ކުރިމަތި މި ވަނީ. ވާއިރު އަޅުމެންނަށް ކޮންމެ އަހަރަކު ވެސް ފެންނަ މަންޒަރެއް ރާއްޖޭން ބޭރުން އިމާމުން ގެނައުމުގެ މަސައްކަތް. އެއީ ރާއްޖޭގަ މި މިސްކިތަކަށް ބޭނުންވާ ވަރަށް އިމާމުން ނެތުމާ އެކީގަ. މި އަހަރު ކިހިނެއްތޯ މިނިސްޓްރީން މި ކަންތައްތައް ރާވާފަ ވަނީ؟ މިނިސްޓްރީގެ ދައުރު ކުރީ އަހަރުތަކޭ ވެސް އެއްގޮތަށް މިނިސްޓްރީން އަދާކުރާނެ. މިނިސްޓްރީގެ ފަރާތުން ސީދާ ބޭރުން މީހުންނެއް ނުއެއް ގެންނާނެ. އެހެން ރަށްރަށު ކައުންސިލްތަކާ ރަށްރަށުން ބޭރުން އިމާމުން އާއްމުކޮށް މި ގެންނަނީ ކުރީ އަހަރުތަކުގެ ވެސް. މިނިސްޓްރީގެ ފަރާތަކުންނެއް ބޭރުން މީހުން ނުގެނޭ. އެ ޖަމިއްޔާތަކުން ނޫނިއްޔާ ރަށްރަށު ކައުންސިލްތަކުން ގެނެސް އެ ރަށެއްގަ އިމާމުކަން ކުރާ ފަރާތަށް މިނިސްޓްރީގެ ފަރާތުން އެހެން އަހަރުތަކޭ ވެސް އެއްގޮތަށް ކަނޑައަޅާފަ އޮންނަ މާލީ އެހީތެރިކަން އިމާމަކަށް ދޭންޖެހޭ އުޖޫރަ އެކި އެ ރަށެއްގެ ނިސްބަތުން އެ ރަށަކަށް ހަމަ ފޯރުކޮށްދޭނެ އެހެން އަހަރުތަކޭ ވެސް އެއްގޮތަށް. ދެން ހަމަ މިފަހަރު ވެސް އެގޮތަށް އެކަން ތަރުތީބުވެފަ އޮތީ. ދެން އަޅުގަނޑުމެން މި ބަލަނީ މާލޭ ސިޓީއާ އަދި ރަށްރަށުގަވެސް ބައެއް ކައުންސިލްތަކުން ވެސް އެބަ އެދިވަޑައިގަންނަވާ ދިވެހި ހާފިޒުން ހޯދަން. ދިވެހި ހާފިޒުން ހޯދަން އެހާވަރަށް އެ ބާރު އަޅުއްވަނީ. އަދި އަޅުގަނޑުމެން ވެސް ބޭނުންވަނީ އަޅުގަނޑުމެން ގައުމުގަ މިހާ މުހިއްމު ދީނީ ދައުރެއް އަދާކުރަން ދިވެހިން ތިބުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މި ޔަގީނުންވެސް އިންޝާﷲ އިސްލާމީ މަރުކަޒް އަދި ކިންގް ސަލްމާން ސެންޓަރ ރާއްޖޭގެ މިހުރި އެންމެ ބޮޑު ދެ މަރުކަޒުގަ ހަމަ ދިވެހިން އިމާމުވެ ތަރާވީސްކޮށް ހާފިޒުން، ދިވެހި ހާފިޒުން ތިއްބަވާނެ. އިމާމުވެ ނަމާދު ކުރަން ރޯދަ މަހުގަ ތަރާވީސް ކުރުމަށް އަދި ދަމު ނަމާދުގަ ވެސް. އެ ވަރަށް ބޮޑު ކާމިޔާބަކަށް ވާނެ. ދެން ބައެއް ހާފިޒުންނާ އަޅުގަނޑު ވާނެ މިހާރު ބައްދަލުވެސް ކޮށްފަ. އެ ބޭފުޅުން ތިއްބެވީ ހަމަ ވަރަށް ރެޑީގަ މިކަމަށް. ދިވެހި ހާފިޒުން ވަރަށް ޒުވާން ބޭފުޅުން. އެހެންވެ އެ ބޭފުޅުންނަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފުރުސަތު ފަހިކޮށްދޭނަން އިސްލާމީ މަރުކަޒުގެ ވެސް އަދި ކިންގް ސަލްމާން ސެންޓަރުގެ ވެސް އިމާމުވެ ތަރާވީޙް ނަމާދު ކުރަން. ދެން ބައެއް ރަށްރަށުން ވެސް ދިވެހި ހާފިޒުން ބޭނުންވަނީ. އެ ދިވެހި ހާފިޒުން އެ ބޭނުންވާ ސަބަބަކީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ދިވެހި ހާފިޒުންގެ ކިޔެވުން މާ ރީތި ބޭރު އަވަށްޓެރި ބައެއް ގައުމުތަކުން އަންނަ އިމާމުންނަށްވުރެ. އެމީހުން ވެސް ހަމަ ކިޔަވާލެއް ގޯސް ވާހަކައެއް ނޫން މި ދަންނަވަނީކީއެއް. އެކަމަކު ދިވެހިންގެ ކިޔެވުމުގަ، ޤުރުއާން ކިޔެވުމުގަ ދިވެހި ހާފިޒުންގެ ހުންނަ ރާގު އަދި އެ މަޚްރަޖް އަކުރުތައް އަދާކުރާ ގޮތް އެއީ ހަގީގަތުގަ ވަރަށް ރަނގަޅު ފުރިހަމަ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެން ވީމަ ކަމަށް އަތޮޅުތަކުން ވެސް ކައުންސިލްތަކުން ވެސް އެކަމަށް އެ އެދިވަޑައިގަންނަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން އިރާދަކުރެއްވިއްޔާ ރަށަކަށް ދެވޭނެ ދިވެހި ހާފިޒެއް ހުރިތޯ. ގިނަ ފަހަރު ވާގޮތަކީ އެހެން ރަށަކަށް ހާފިޒުން ވަޑައިގަންނަވާކަށް ބޭނުންފުޅެއް ނުވާނެ. މާލެ ނޫނިއްޔާ އެ ބޭފުޅެއްގެ އަމިއްލަ ރަށުގަ އިމާމު ތަރާވީސް ކުރަން ބޭނުންވެލައްވަނީ. އެއީ ދެން ރޯދަ މަހަށް ވެސް ވުމާއެކުގަ އަމިއްލަ އާއިލާއާ ދުރަށް ވަޑައިގަތުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަން އިންޝާﷲ. އަދި އަޅުމެން މައުލޫމާތު ގެނެސްދެމުން މިދަނީ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ކުރަމުންގެންދަވާ މުހިއްމު މަސައްކަތްތަކުގެ މައުލޫމާތު. ކުރިއަށްވެސް ފާހަގަކޮށްލެވޭ އިތުރު ދާއިރާތަކެއް އެބަހުރި، އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން މިރޭގެ ޕްރޮގްރާމް މި ހާއްސަކޮށްލާފަ ވަނީ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ކުރަމުން ގެންދަވާ މުހިންމު މަސައްކަތްތަކުގެ މައްޗަށް. މި ބްރޭކަށް ދިމު ކުރިން އަޅުމެން ވާހަކަ ދައްކަމުން ދިޔައީ ރަމަޟާން މަހަށް އިމާމުން އެންމެން ތައްޔާރު ކުރުމާ ގުޅޭ ގޮތުން. އަޅުގަނޑު ހިތަށް އަރަނީ ރަމަޟާން މަހާ ދިމާކޮށް ކޮންމެ އަހަރަކުވެސް ހަމަ އިސްލާމިކް މިނިސްޓްރީން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ. އަދި މިވީ މުއްދަތުގެ ތެރޭގަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ މި ސަރުކާރުގެ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން ދިޔަ މަންޒަރު. ކޮބައިތޯ ކުރިއަށް އޮތް ރަމަޟާން މަހަށް މި ތައްޔާރުވުމަށްޓަކާ މިނިސްޓްރީގެ ފަރާތުން މިހާރު ކުރަމުން ގެންދަވާ މަސައްކަތްތަކަކީ؟ އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ރާއްޖެ ހަމަ ވަރަށް ޚާއްޞަ މައްސަރެއް ގޮތުގަ އަދި އިސްލާމީ އުއްމަތަށް ވެސް. އެހެންނޫންތޯ؟ ރަމަޟާން މަހުގަ ރާއްޖޭގަ ވަރަށް މުހިއްމުކަން ދޭ ދީނީ ތަޤްރީރު ކުރުމާ، ދީނީ ހޭލުންތެރިކަން އިތުރު ކުރުމާ، އަދި އެނޫންވެސް އިޖްތިމާޢީ ވަރަށް ގިނަ ކަންތައް. އަޅުމެން ވޭތުވެދިޔަ އަހަރުތަކޭ ވެސް އެއްގޮތަށް ހަމަ މިނިސްޓްރީއިން ރަމަޟާން މަހުގަ އެ ކަނޑައަޅާފަ ހުންނަ ކަންތައްތަކަކީ އެއީ އެއަކަށް ބަދަލު އަންނާނެ ކަންތައްތަކެއް ނޫން އެއީ. އެގޮތަށް ހަމަ ތަރުތީބު މަގުން އެ ކަންތައްތައް މީގެ އެތައް އަހަރެއްސުރެ ހަމަ އެގޮތަށް ތަރައްގީވެގެން އައި ކަންތައްތަކެއް އެއީ. މިސާލަކަށް އިޙްޔާ ޕްރޮގްރާމް، އެހެން ރައީސް މައުމޫންގެ ދުވަސްވަރުގަ ފެއްޓެވި އިޙްޔާ ޕްރޮގްރާމް އޭރުގަ ދެން މިސުރުން ވާޢިޒުން ވެސް ގެންނަވާ ވަރަށް ރަނގަޅު ކަމެއް އެ ކަމަކީ. އެހެންވީމަ އެކަންތައް ހަމަ ހުރިހާ ސަރުކާރުތަކުން ވެސް ހަމަ ދަމަހައްޓަމުން މި އަންނަނީ. އެހެންވީމަ މި ސަރުކާރުގެ އަޅުގަނޑުމެން އިތުރަށް އެކަންކަން ފުރިހަމަކޮށް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައް ކުރުމާ އެކުގަ ހަމަ އެ ޕްރޮގްރާމްތައް އެގޮތަށް ދަމަހައްޓާނެ. އިޙްޔާ ޕްރޮގްރާމްތައް. ދެން ކުރީގެހެން ބޭރުން ވާޢިޒުންނެއް ނުގެންނާނެ. ބޮޑަށް މިހާރު އަޅުގަނޑުމެންގެ އަމާޒަކީ ހަމަ ދީނީ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ދިވެހި ރާއްޖޭގެ އިތުބާރުހުރި ޢިލްމުވެރިން އަދި ޚާއްޞަކޮށް ޒުވާން ޖީލުގެ ޢިލްމުވެރިންގެ ބޭނުން ހިފުން. އެއީ ރާއްޖޭގެ ސަގާފަތާ، ރާއްޖޭގެ މީހުން ގަބޫލުކުރާ ގަބޫލުކުރުންތަކާ، މިކަންކަން އެނގޭ ބަޔަކު ރާއްޖޭގެ ދީނީ ކަންތައްތަކުގެ ބަސްބުނެ ހެދުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ދެން މަޝްހޫރު ވާޢިޒަކު ދޭތެރެއަކުން ބޭރުން ނުގެންނާނެ ވާހަކައެއް ނޫން. އެކަން ހަމަ އެގޮތަށް އަބަދުވެސް ދެމިއޮންނާނެ. އެހެންނަމަވެސް މި ރިސާލަތު ޕްރޮގްރާމްގެ އަދި މިނިސްޓްރީގެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ބޮޑަށް އަޅުގަނޑުމެން ބަލަނީ ހަމަ ރާއްޖޭގެ ބޭފުޅުން އޭގެ ތެރޭގަ ހަރަކާތްތެރިވުމަށް. އެ ރާއްޖެ ފިކުރީ ގޮތުން މިއޮތް އެއްބައިވަންތަކަން ހިފެހެއްޓުމާ، ތަފާތު ދީނީ އެކި ފިކުރުތަކަށް ޖާގަ ނުދިނުމަށާ، ހަރުކަށި އުސޫލުތަކާ މިކަންކަމުން ރާއްޖެ ސަލާމަތް ކުރުމަށް، ރާއްޖޭގެ މެދުމިންކަމުގެ އިސްލާމީ ހަމަތައް ހިފެހެއްޓުމަށް ވަރަށް މުހިއްމު ކަމެއް ރާއްޖޭގެ ބޭފުޅުން މިކަމުގަ އިސްވެ ތިއްބެވުން ހަގީގަތުގަ. އެހެންވީމަ ރަމަޟާން މަހުގެ އިޙްޔާ ޕްރޮގްރާމްގަ ހަމަ ރާއްޖޭގެ ހަމަ ފުންނާބު އުސް ޢިލްމުވެރިން ހަރަކާތްތެރިވެ ލައްވާނެ. މާލޭގަ ބޭއްވޭ އިޙްޔާ ޕްރޮގްރާމްތަކުގައި އަދި އަތޮޅުތަކުގަ ބާއްވާ ޕްރޮގްރާމްތަކުގައި. ދެން މީގެ އިތުރުން މިފަހަރުގަ އަޅުގަނޑުމެން ޚާއްޞަ ކަމެއް ގޮތުގަ ވިސްނާފައި ކަމެއް އެބައޮތް. އެއީ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން ޤުރުއާނާ ބެހޭ ޚާއްޞަ ފޯރަމްތަކެއް ރަމަޟާން މަހުގަ ބާއްވަން. އެ އިޙްޔާ ފޯރަމްތަކުގެ އިތުރުން. އެހެންވީމަ އެއީ ސްކޫލްތަކުގެ ދަރިވަރުންނަށް އަމާޒުކޮށްގެން ކީރިތި ޤުރުއާނުގެ އެބަހުރި އަޅުގަނޑުމެން އެއާމެދުގަ ވިސްނާ ފިކުރު ކުރަންޖެހޭ ޢިލްމީ ހަގީގަތްތަކެއް. ޢިލްމީ ހަގީގަތްތަކެއް. އެހެން ހަމައެކަނި ޙުކުމްތަކެއް ނޫނޭ. ޤުރުއާނަކީ އެއީ ޙުކުމްތަކާ ޝަރީޢަތެއް، އެއީ މަންހަޖެއް، ޢިލްމީ ފޮތެއް، މުހިއްމު ޢިލްމީ އުސްމިންތަކަށް އިންސާނާ ގެންގޮސްދޭ ފޮތެއް. އެއާ ދޭތެރޭގަ ވިސްނާ، ފިކުރު ހިންގާ، އޭގަ ހުރި ޢިލްމީ ހަގީގަތްތަކާ މެދުގަ ވިސްނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެމަގުން އަޅުގަނޑުމެން ހަމަ އެބަ ވިސްނަން އެ އިޙްޔާ ފޯރަމްތަކުގެ އިތުރުން ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ހިމަނަން މިފަހަރު ރަމަޟާން މަހުގެ ތެރޭގަ މަޝްވަރާ ކުރެވިފަ ވަނީ އެކަމަށް. ދެން ހަމަ އެގޮތަށް އަތޮޅުތަކުގައި ވެސް އިޙްޔާ ފޯރަމްތައް ކުރިއަށް ދާނެ. ބައެއް މުހިއްމު ރަށްތައް އަޅުގަނޑުމެން ވާނީ މިހާރު ސިލެކްޓް ކޮށްފަ. އެ ރަށްތަކުގަ ޚާއްޞަކޮށް ބޮޑެތި އާބާދީ ހުންނަ ރަށްތައް. އަދި ވަކި އާބާދީއެއް ބަލައިގެން އިސްކަން ދީގެނެއް ނޫން މި ދަންނަވަނީކީ. އެއީ ދަތުރުފަތުރު ކުރުމުގަ ފަސޭހަ އަދި ބޭފުޅުންނަށް މި ގިނައިން ބައިވެރިވެވޭ ސަރަހައްދުތައް އިޙްޔާ ފޯރަމެއްގަ އަދި ލައިވް ކުރުމަށްޓަކާ ބޭނުންވާ ވަސީލަތް ވެސް ފަސޭހައިން ގާއިމު ކުރެވިދާނެ ކަހަލަ ރަށްތައް. އެ ރަށްތަކުގަ އިރާދަކުރެއްވިއްޔާ ރަމަޟާން މަހުގެ އިޙްޔާ ފޯރަމް ބޭއްވޭނެ. އޭގެ ތެރޭގަ މިދިޔަ އަހަރުތަކުގަ ނުބޭއްވޭ ބައެއް ރަށްތައް ހުންނާނެ މިފަހަރު. ދެން މިފަހަރުގަ މި ބާއްވާ ރަށްތަކުގެ މި އަންނަ، ދެން އަންނަ ރަމަޟާން މަހުގެ ތަފާތުވާނެ އެގޮތަށް އެކި ފަހަރު އެކި ރަށްތަކަށް ބަހައިގެން ކުރިއަށް ގެންދާ ގޮތަށް. ދެން ހަމަ އެއާއެކުގަ ރަމަޟާން މަހުގެ ހަވީރުގަ ދީނީ ދަރުސް ދިނުން އޮންނާނެ ހަމަ މިސްކިތްތަކުގަ. އެގޮތަށް ހަމަ ރަމަޟާން މަހުގެ ތެރޭގަ ހަމަ އަބަދުވެސް ކަނޑައެޅިފަ ހުންނަ ޕްރޮގްރާމްތަކަށް ބަދަލެއް ނުގެނެސް އިތުރަށް އެ ޕްރޮގްރާމްތައް ތަރައްގީކޮށް ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން ވާނީ ނިންމާފަ. އެހެންވީމަ އެގޮތަށް އެއާ ބެހޭ މައުލޫމާތުވެސް މިހާރު ވާނީ މީޑިއާތަކާ ހިއްސާ ކުރެވިފަ. މިނިސްޓަރ، ދެން ރާއްޖޭން ބޭރުން ބޭފުޅުން އަންނަ ވާހަކަ ފާހަގަކުރުމާ އެކީގަ އަޅުގަނޑު ހިތަށް އެރީ ބެލުންތެރިންގެ ހިތުގަ ވަރަށް އުފެދޭނެ ސުވާލެއް ކަންނޭނގެ މި ފުރުސަތު ލިބުނީމަ ހަމަ އަޅުގަނޑު އަހާލާ ހިތްވަނީ. ރާއްޖޭން ބޭރުން ބައިނަލްއަޤްވާމީ އެކި ޕްލެޓްފޯމް އެބަ ތިއްބަވާ، މިސާލަކަށް މުފްތީ މެންކް ކަހަލަ، ޢުމަރު ސުލައިމާން ކަހަލަ ދިވެހިންގެ މެދުގަ މަގުބޫލް ބޭފުޅުން އެބަ ތިއްބަވާ ދީނީ ޢިލްމު ފަތުރުވުމަށް. މިފަދަ ބޭފުޅުން ވަޑައިގަތުމާ އެކީގަ އެކި ރަށްރަށުން ހަމަ މީހުން އެ ބާއްވާ، އެ ދަރުސް ބާއްވާ ތަނަކަށް މި ހަމަ ދަތުރު ހަދައިގެން އަންނަ ތަންތަން ވެސް އަޅުގަނޑަށް ފެނިގެންދޭ. އަދި ޓީވީ ތަކަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް މީހުންގެ ޝައުގުވެރިކަން އޮންނަ ދުވަސްވަރަކަށް ވެސް އެ ދުވަސް ވެގެންދޭ. އެހެންވީމަ މި ދައުރުގެ ތެރޭގަ މި އެކަހަލަ އެއްވެސް ބޭފުޅަކު ރާއްޖޭން ބޭރަށް ގެނައުމަށްޓަކާ މިނިސްޓަރގެ އެއްވެސް ޕްލޭނެއް އެބައޮތްތޯ؟ އާދެ، ހަމަ ޔަގީން އިނގޭތޯ، ދުނިޔޭގެ ފެންވަރުގެ މަޝްހޫރު ވާޢިޡުން ރާއްޖެ ޒިޔާރަތް ކުރުމަކީ ހަމަ ބޭނުންތެރި ކަމެއް، މުހިއްމު ކަމެއް. އެބޭފުޅުންގެ ތަޖުރިބާ ރާއްޖެއާ ހިއްސާ ކުރުމާ، އަދި ރާއްޖޭގެ ޒުވާނުން ވެސް ވަރަށް ޝައުގުވެރިވޭ، ޚާއްޞަކޮށް މުފްތީ މެންކް ފަދަ ބޭފުޅުންގެ ތަގުރީރުތަކަށް. ދެން އެބޭފުޅާއަކީ ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް ގާތް ރަޙްމަތްތެރި، އަޅުގަނޑުގެ ވެސް ވަރަށް ހަމަ ޚާއްޞަ ރަޙްމަތްތެރި، ވަރަށް ފަހުން ވެސް ހަމަ ވާހަކަ ދެކެވިފަ ވަނީ. އެބޭފުޅާ އަމިއްލަފުޅަށް ހަމަ ރިކުއެސްޓް ކުރައްވާފަ ވެސް ވަނީ ރާއްޖެ ޒިޔާރަތް ކުރައްވަން ބޭނުންފުޅުވާ ކަމަށް. އެހެންވީމަ އެފަދަ ކަންތައްތައް ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް އިރާދަކުރެއްވިޔާ ކުރިއަށް ދާނެ. ރަމަޟާން މަހުގެ ފަހުން އިންޝާﷲ އެފަދަ މުހިއްމު ބައިނަލްއަޤްވާމީ އިވެންޓުތައް އަޅުގަނޑުމެން އިންތިޒާމް ކުރާނަން. އެ ވާހަކަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ހިއްސާ ކުރަމުން ގެންދާނަން. ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ބަޔަކަށް އުފާވެރި ޚަބަރަކަށް ވެގެންދާނެ ނޫންތޯ؟ ދެން ސަރުކާރުގެ މިހާތަނަށް އައިއިރު އަޅުގަނޑަށް ފެނިގެންދިޔަ ހަމަ ވަރަށް ބޮޑު މަޝްރޫޢެއްގެ ގޮތުގަ ވަގުފް އިމާރާތްތަކެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް. އެއީ އިސްލާމް ދީން ކުރިއެރުމާ އަދި ދީނީ ކަންކަމަށް ރައްޔިތުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ މާލެއާ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ވެސް މިފަދަ އިމާރާތްތަކެއް ތަރައްގީ ކޮށްދެވުމަށް ވާނެ ކަމަށް މިނިސްޓަރ ވަނީ ވިދާޅުވެފަ. ކޮބައިތޯ މިހާރު މަޝްރޫޢުތައް މިހާތަނަށް ކިހާ ހިސާބަކަށް ގޮސްފަ ވޭތޯ މި މަސައްކަތް؟ އާދެ، އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން ވަގުފްގެ މަޝްރޫޢަކީ ހަމަ ރައީސްގެ މެނިފެސްޓޯގެ ހިމެނޭ ކަމެއްވެސްމެ ވަގުފްގެ މަޝްރޫޢުތަކަކީ. އެ މަޝްރޫޢުތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ މިހާރު ވަނީ މަސައްކަތް ފެށިފަ. އަޅުގަނޑުމެން މި ދެންނެވިހެން ވާހަކައެއް ކުރީކޮޅުގަ އަޅުގަނޑު ފާހަގަކުރިހެން ކުރިއަށް މި މަސް ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ދަނީ ރާއްޖޭގަ ގާއިމްކުރެވޭ އެންމެ ބޮޑު ވަގުފް އިންވެސްޓްމަންޓް ގާއިމްކުރުމަށް. ވަގުފް އިންވެސްޓްމަންޓް ގާއިމްކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއީ މިސްކިތްތަކާ މި ދީނީ ކަންތައްތަކަށް ހަރަދުކުރުމަށްޓަކާ މި ބޭނުންވާ ފައިސާ އަޅުގަނޑުމެން ލިބޭނެ ވަރަށް ބޮޑު ވަސީލަތަކަށް ވާނެ. ދެން ގާތްގަނޑަކަށް ޕްރޮޖެކްޓުގެ އަގަކީ 270 މިލިއަން ރުފިޔާ ވަގުފް ޕްރޮޖެކްޓަކީ އެއީ. ދެން އެއަށް ބޭނުންވާ ލޯނެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ބޭންކް އޮފް މޯލްޑިވްސް އިސްލާމިކް ވާހަކަ ދައްކާފަ މިހާރު ވަނީ. ގާތްގަނޑަކަށް މިހާރު މީގެ ހުށަހެޅުންތަކެއް ވަނީ ލިބިފަ. އިރާދަކުރެއްވިޔާ އޭގެ މައްޗަށް އަޅުގަނޑުމެން މަޝްވަރާތައް ކުރިއަށް ގެންގޮސް، އެގޮތުގެ މަތިން އެ ވަގުފް ބިލްޑިން ގާއިމް ކުރޭތޯ އަޅުގަނޑުމެން ބަލަނީ ހުޅުމާލޭ ގާއިމް ކުރާ ވަގުފް ޕްރޮޖެކްޓް. އެއީ އެންމެ ބޮޑު ވަގުފް އިންވެސްޓްމަންޓް. ދެން އެއާ އެކުގަ މާލޭގެ އިތުރު ވަގުފެއް ގާއިމް ކުރުމަށްޓަކާ މިހާރު ވަނީ ބިމެއް ހަމަޖެއްސުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމަވާފަ، ކެބިނެޓުން އެކަން ނިންމަވާފަ ވަނީ. އިރާދަކުރެއްވިޔާ އެތަން ވެސް ހަމަޖެހިގެން ދާނެ. ދެން ހުޅުމާލޭގަ މި ގާއިމް ކުރާ ބިލްޑިންގ އަޅުގަނޑުމެން މިހާރު ވާނީ ނަމެއް ކިޔާފަ. އެތަނަށް މި ކިޔަނީ ދާރުއްސަލާމް. ދެން މާލޭގަ ގާއިމް ކުރާ އިތުރު ބިލްޑިންގެއް އެތަނަށް އަޅުގަނޑުމެން ކިޔާނީ ދާރުލް އަރްޤަމް އިންޝާﷲ. ދެން ދާރުލް އީމާން މިހާރު އެބަހުރި. ދާރުލް އީމާން އެއީ މިސްކިތް ފަންޑުގެ ބިލްޑިން. އެތަނަށް އަޅުގަނޑުމެންނަށް އަހަރަކު ގާތްގަނޑަކަށް 5 މިލިއަން ރުފިޔާ، މަދުވެގެން 5 މިލިއަން ރުފިޔާ އެތަނުން މިސްކިތް ފަންޑަށް ވަދޭ. އެއީ މިސްކިތް ފަންޑަށް ހަގީގަތުގަ ދިވެހި ރައްޔިތުން ހަދިޔާއެއް، ދިވެހި ރައްޔިތުން ކުރި މަސައްކަތް އެއީ. އެ މަސައްކަތް، އެ މަޝްރޫޢު ފުރަތަމަ ފެށިގެން ދިޔައީ އަޅުގަނޑުގެ ފުރަތަމަ ދުވަސްވަރު ވަޒީރުކަމުގަ މިސްކިތް ފަންޑް ފެށިގެން ދިޔައީ. ހަމަ އިސްލާމީ މަރުކަޒު ކައިރި މިހެން ބެހެއްޓި ފޮއްޓެއް އެ މިސްކިތްތަކަށް މަރާމާތު ކުރަން ލާރި ހޯދަން ވެގެން. އެ ފޮށި މިހާރު ވަނީ ބިލްޑިންގަކަށް ބަދަލުވެފަ. ތަރައްގީވަމުން ދިޔަ ގޮތް މި އިނގޭތޯ. މިހާރު ވަގުފް ބޮޑު އިމާރާތެއް މިހާރު އެހުރީ. ދެން ހަމަ އެއާ އެކުގަ މި އަންނަނީ އިތުރު ވަގުފް އިންވެސްޓްމަންޓްތައް. އަދި އަތޮޅު ތެރޭގަވެސް ބައެއް ރަށްރަށުން މިހާރު އެ ވާހަކަތައް މިހެން ދައްކަން ފެށީމަ ވަރަށް ރަނގަޅު ހުށަހެޅުންތައް އާދޭ އިނގޭތޯ. މި ދޭތެރެއިން ކައުންސިލަކު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރެއްވި އެބޭފުޅުންގެ ހަމަ ވަރަށް ރަނގަޅު ޕްރޮޕޯސަލެއް ހުށަހެޅުއްވި. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ކޮންމެސް ފަންޑެއްގެ ތެރެއިން ނުވަތަ ބޭރުން އެހީތެރިކަން ހޯދައިގެން ރަށްރަށުގަ ވަގުފް އިމާރާތްތައް ގާއިމް ކުރަން. އެ ރަށްތަކަށް ވެސް މި ކުރެވުނު ޒިޔާރަތުގަ މި ބަލާލެވުނީ ކައުންސިލްތަކުގެ ދަށުގަ މި ހުންނަނީ މިސްކިތްތައް ބެލެހެއްޓުމުގެ ކަންތައްތައް. އެކަމަކު އެއަށް ބޭނުންވާ އެކަށީގެންވާ ބަޖެޓް ހަމަޖެހިފަ ނެތީމަ ވަރަށް ބޮޑެތި ދަތިތައް ކައުންސިލްތަކަށް ވެސް ކުރިމަތިވޭ. އެހެންވީމަ ފައިސާ ހޯދޭނެ ވަސީލަތް އަޅުގަނޑުމެން ގާއިމް ކުރަން ބޭނުން. މި ދޭތެރެ ރަށަކުން އައި އެ ރަށަކީ ލަނޑާ ނަގާ މީހުން އުޅޭ ރަށެއް. އެހެން އެ ރަށުގެ މީހުން ލަނޑާ ނަގައިގެން އެ ކައްކާ އެ ހަދަން ޖެހޭ ގޮތްތައް ހެދުމަށް އެ ބޭނުން ކުރާ އިމާރާތެއް ނޫނީ އެ މީހުންނަށް ކުއްޔަށްދީ މިގޮތަށް ހަދާ ތަނެއް ހަދަންށޭ މީހުން ބޭނުންވަނީ. އެތަން ކުއްޔަށްދީގެން ލިބޭ ފައިސާ އިސްލާމީ ކަންކަމަށޭ ތިމަންމެން ހަރަދު ކުރާނީ. އެގޮތަށް އެ ބިން ރަޖިސްޓްރީ ކުރެވިފަ، އެ ވަގުފެއް ހެދިފަ، އެ ވަގުފް ސްޓޭޓްމަންޓުގެ އެ ވާހަކަތައް ލިޔެވިފަ، އެގޮތަށް ކުރިއަށް ގެންދަން ބޭނުންވަނީ. އަޅުގަނޑަށް ވަރަށް ޝައުގުވެރި އެބޭފުޅުން ހުށަހެޅުއްވި ޕްރޮޕޯސަލް. އެއީ އަދި ކުދިކުދި ރަށްތަކުން، ބޮޑެތި ސިޓީތަކުން ވެސް ހަމަ އެބަ ޝައުގުވެރިކަން ފާޅުކޮށް ޕްރޮޕޯސަލް ހުށަހަޅަމުން އެބަދޭ. އަޅުގަނޑު މި ބަލަނީ އިރާދަކުރެއްވިޔާ މި އަހަރުގެ ތެރޭގަ ހަމަ ބައެއް ރަށްރަށާ ބައެއް އަތޮޅުތަކުން ނުވަތަ ސިޓީތަކުގަ އަޅުގަނޑުމެން ހަމަ މަޝްރޫއުތަކެއް ފަށާނަމޭ. ދެން އަޅުގަނޑުމެންގެ ތަސައްވުރަކަށް މި ހުރީ މިތަންތަން ތަރައްގީކޮށް ކުރިއެރުވުމަށްޓަކާ ހަމަ ވަގުފް އިންވެސްޓްމަންޓްގެ ޚާއްޞަ ކުންފުންޏެއް އުފައްދާ، އެ ކުންފުނީގެ ބެލުމުގެ ދަށުން މިތަންތަންގެ މެއިންޓެނެންސް ބެލެހެއްޓުމާ، ޚާއްޞަކޮށް މާލޭ، ގްރޭޓަ މާލޭ އޭރިއާގަ މި ގާއިމްކުރާ ބިލްޑިންގުތައް. މި ފިކުރު އަންނަން މި ޖެހެނީ ހަގީގަތުގަ މިސާލަކަށް ދާރުލް އީމާން ބިލްޑިން އެތަން ބަލަހައްޓަން މިނިސްޓްރީން އަޅާ ނުލެވިއްޖެ ހާލަތެއްގަ ދެން އެތަން އިތުރަށް މި ކުރަންޖެހޭ މަރާމާތްތައް ކުރުމާ އެކަންކަން ކުރާނެ އިތުރު ބައެއް އަނެއްކާވެސް ކުއްޔަށް ހިފަން ބަޔަކަށް ދޭން މި ޖެހެނީ. އެގޮތަށް ފައިސާ ދީގެން ވަރަށް ބޮޑު ހަރަދުތަކެއް މީގެ ހިނގާ. އެހެންނަމަވެސް، އަމިއްލަ ނުވަތަ މިނިސްޓްރީގެ މި ހިޔަލުގެ ދަށުގަ ދެން އެ ގާނޫނީ ގޮތުން އެކަން އޮތްގޮތް މިހާރު އަޅުގަނޑު ބަލަމުން މިދަނީ. އައުގާފް އިންވެސްޓްމަންޓް ކުންފުންޏެއް އުފެއްދިދާނެތޯ، އޭގެ ތެރެއިން ލާފަ މި ވަގުފް ޕްރޮޕަޓީސްތައް އިތުރަށް ތަރައްގީކޮށް ކުރިއަރުވާ، އިތުރު ވަގުފްތައް އުފައްދާ، މި ބޭންކްތަކުގެ ލޯނު ވެސް ނެގި، މި ވަރަށް ވަރުގަދަ އިންވެސްޓްމަންޓްތަކެއް މި ދާއިރާގެ ރާއްޖޭ ގާއިމުވެފަ ހުންނަ. މި ވަރަށް މުހިއްމު ކަމެއް. އިސްލާމީ އެހެން ގައުމުތަކުގަވެސް މިކަން އެބައޮތް މިގޮތަށް. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ސައުދީ އަރަބިއްޔާގަ. ސައުދީ އަރަބިއްޔާގަ މަސްޖިދުލް ޙަރާމް ކައިރީގަ ހުންނަ ކްލޮކް ޓަވަރ، ގަޑި ޓަވަރ، އެހެން ނޫންތޯ؟ މީ ޙަރަމްފުޅުގެ ވަޤުފް ބިލްޑިންގެއް އިނގޭތޯ؟ ގިނަ މީހުންނަށް ނުވެސް އެނގޭނެ. އެކަމު އެއީ އަހަރަކު ކިތައް މިލިއަން ރިޔާލް އެ ޕްރޮޕަޓީން އެކަނިވެސް ޙަރަމްފުޅަށް އެބަ ލިބޭ. ހަމަ އެގޮތަށް މި މަދީނާގެ ވެސް މަސްޖިދުއް ނަބަވީ ވެސް ވަށައިގެން އެބަހުރި ވަރަށް ގިނަ ވަޤުފް އިންވެސްޓްމަންޓްސް. ހަމަ އެގޮތަށް ކުވޭތުގަ، ގަތަރުގަ، ޔޫއޭއީގަ އަދި އެހެން ގައުމުތަކުގަވެސް. އެ ހަގީގަތު ސަރުކާރަށް ލިބޭ ސަރުކާރުން ދެއްވާ ބަޖެޓުން އެކަނި އެކަމެއް ނުވާނެ. އެއަށް ޖެހޭ އަޅުގަނޑުމެން އިތުރު ޕްރޮޕަޓީސްތައް ގާއިމް ކުރަން. އޭރުން އިރާދަކުރެއްވިޔާ މި ދާއިރާގަ ހުރި ދަތިތައް ހަމަ ފިލައިގެން ދާނެ. މާލީ ގޮތުން ކުރިމަތިވެފަ ހުރި ދަތިތަކަށް ލުޔެއް އަންނާނެ އިންޝާﷲ ތަޢާލާ. މިނިސްޓަރ، ރަށްރަށުގެ މި ވަޤުފް އިމާރާތްތަކަށް މި ތަރުހީބު އޮތް ވާހަކަ ފާހަގަކުރުމަށް މި ޕްރޮޕޯސަލްތައް ހުށަހަޅުއްވަމުން ދާކަން ފާހަގަކުރުމަކީ ހިތަށް އަހާލަން މި ކިހާ އަދަދަކަށް މިހާތަނަށް އައިއިރު މި ވަޤުފް އިމާރާތް ކުރުމަށް އަތޮޅު ތެރޭގެ ރަށްރަށުން މި މިނިސްޓްރީއަށް ޕްރޮޕޯސަލް ނުވަތަ ޝައުގުވެރިކަން ފާޅު ކުރައްވާފަވޭތޯ؟ މިހާރު ސިޓީތަކުން އަޅުގަނޑުމެން އަތޮޅުތަކާ ސިޓީތަކުން ގާތްގަނޑަކަށް މި 11 ވަރަކަށް ޕްރޮޕޯސަލް ޝައުގުވެރިކަން ފާޅު ކުރައްވާފަ ވަނީ. އަދި ރަށްތަކުން އެބައުޅޭ ހަމަ ފުދޭވަރަކަށް ގިނަ ރަށްތައް. އަޅުގަނޑު ހަނދާންވާ ގޮތުން 70އަށް ވުރެ ގިނަ ރަށްތައް އެބައުޅޭ. ދެން އެ ރަށްތަކުގެ ކައުންސިލްތަކުގަ މި ޕްރޮޕޯސަލް ހެދުމާ މިކަންކަމުގެ އިލްމު ނެތް ދާއިރާއެއް ވެއްޖިޔާމު، ނެތް ރަށެއް ވެއްޖިޔާމު، އަޅުގަނޑުމެން އޮފީހުން އެބަ ކޮންސަލްޓެންސީ އެބަ ފޯރުކޮށްދެމު، އެބޭފުޅުންގެ ޕްރޮޕޯސަލް ތައްޔާރު ކުރަންވީ ގޮތާ މިކަންކަން. މީގެ ތެރޭގަ މި ހުށަހެޅޭ ޕްރޮޕޯސަލެއްގެ އެ ވެލިއު ނުވަތަ އޭގެ އަގަށް ބަލާފަ، އަޅުގަނޑުމެންގެ ފަންޑެއްގެ ތެރެއިން ވެސް އެއަށް ސަޕޯޓް ދެވިދާނެ. މިސާލަކަށް ފީ ސަބީލިއްލާހި ފަންޑުން ނޫނިޔާ މިސްކިތާ ގުޅޭ ވަގުފް ޕްރޮޖެކްޓެއް ގާއިމް ކުރަން ބޭނުންވަންޏާ މިސްކިތް ފަންޑުން އެއަށް އެހީތެރިކަމެއް ދެވިދާނެ. ބައެއް ރަށުން ހުށަހަޅާ ހަމަ ވަރަށް މި އާދައިގެ މަޝްރޫއުތައް ވެސް. މިސާލަކަށް އަޅުގަނޑު ކުރިން މި ދެންނެވި މަޝްރޫއު 7 ލައްކައެއްހާ ރުފިޔާގެ މަޝްރޫއެކޭ އަނެއްހެން ބުނަންޏާ ވަރަށް ކުޑަ އަދަދެއް އެއީ. އެހެން ނޫންތޯ؟ އެކަހަލަ މަޝްރޫއުތައް ބޭރުން ވެސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ހޯދިދާނެ. ބޭރުގެ އިސްލާމީ ވުޒާރާތަކުން ބައެއް ދާއިރާތަކާ އަޅުގަނޑުމެން މިދަނީ ވާހަކަ ދައްކަމުން. އެހެން އިރާދަކުރެއްވިޔާ ރަމަޟާން މަހުގެ ފަހުން މީގެ ތެރެއިން ބައެއް މަޝްރޫއުތައް ފެށޭތޯ އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުން. ދެން މިހާރު މިއޮތް މުއްދަތުގެ ތެރޭގަ ވަރަށް ކުޑަ މުއްދަތެއް ދެއްތޯ ރަމަޟާން މަހަށް މިހާރު މިއޮތީ. އެހެންވީމަ ރޯދަމަހަށް ތައްޔާރުވުމުގެ މަސައްކަތްތައް މިހާރު ހުރިހާ ދިމާއެއްގަވެސް ހުރިހާ ގައުމެއްގަވެސް ކުރިއަށް ދަނީ. ނަމަވެސް ބައެއް ރަމަޟާން މަހުގެ ފަހުން ބައެއް އަރަބި ގައުމުތަކަށް ޒިޔާރަތް ކުރާ ގޮތަށް ހަމަޖެހިފަ ވަނީ. އިނގޭތޯ؟ އެ އަނެއްކާ މިނިސްޓްރީގަ އަޅުގަނޑު ހުރިއްޖެ. ދެން ކަންތައްތައް ވާގޮތެއް ނޭނގޭނެ އެހެން ނޫންތޯ؟ ދެން ހަމަ ގައިމުވެސް މިއަދު ހަމަ ވަރަށް އުއްމީދީ ވާހަކައެއް މި ވަނީ މި އުސޫލެއް އާންމު ކުރައްވާފަ ރާއްޖޭގަ ދައުލަތުގެ ހަރަދުގަ މި ހިލޭ ފަރުޟު ޙައްޖަށް ދާނެ މީހުން ގެންދިއުމަށް ޓަކާ ބޭނުންވާ އުސޫލެއް މި ވަނީ އެކުލަވާލާ. މި އުސޫލް އާންމު ކުރައްވާފަ. މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ މި އަހަރުގެ ޖޫން މަހު ތެރެއަކަށް ޙައްޖު މި މީހުން ފުރުމުގެ ކަންތައްތައް މި ހަމަޖެހެނީ. ކޮބާ ކިހާ ހިސާބަކަށްތޯ މިނިސްޓަރ މިހާރު އޮތީ މި އުސޫލުގެ ދަށުން މި ބޭފުޅުންނަށް މި ފަހަރު ޙައްޖަށް ދިއުމުގެ ކަންކަން މި ކިހިނެއްތޯ އޮތީ؟ ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ މި މަސް ތެރޭގަ އެ 50 މީހުން ސިލެކްޓް ކުރެވޭތޯ. އިރާދަކުރެއްވިޔާ އެ އުސޫލު މިހާރު ވަނީ ގެޒެޓް ކުރެވިފަ. އެ އުސޫލުގެ ތެރެއިން އެކަންކަން އަޅުގަނޑުމެން ނިންމާ، އެ ފަރާތްތަކަށް ވެސް އަންގާ ލިޔުން ހަވާލު ކުރެވޭނެ އިރާދަކުރެއްވިޔާ. ދެން ހަމަ ގައިމުވެސް މީގެ ހުރި ކަންތައްތަކަށް ބަލާއިރު، އަތޮޅު ތެރޭގެ ރަށްރަށުން އަންނަ ފަރާތްތަކުގެ ހަރަދުތަކުގެ ތެރޭގަ މި މާލެއަށް އަންނަ ހަރަދާ އަދި ހަމައެކީގަ މި ހައްޖުން މާލެއަށް އައުމަށް ފަހު ދިއުމުގެ ހަރަދުވެސް އެބަ ހިމެނިގެންދޭ. މިކަންކަމާ ގުޅޭގޮތުން އާއްމުން ހޭލުންތެރި ކުރުވާ އަދި ހަމައެކީގަ މި ވަކި ހާއްސަ މި މިނިސްޓްރީގެ ދަށުން ވެސް ވަކި ބޭފުޅުންތަކެއް މިކަމުގެ މަސައްކަތް ކުރައްވަނީ. ކިހިނެއްތޯ އެ މަސައްކަތް ރުކުރުވާލަން ހަމަ ތައްޔާރު ކުރެވިފަ މިވަނީ ރައްޔިތުންނާ މި މައުލޫމާތު ފޯރުކޮށްދިނުމާ އެކަންކަމާ ގުޅޭގޮތުން ވަރަށް ވަގުތު ކުޑަތަންވީމަ އެކީގަ މިހެން. އާދެ، މިހާރު އެކަމަށްޓަކާ ޚާއްޞަ ކޮމިޓީއެއް މިނިސްޓްރީގެ އޮންނާނެ. ހައްޖާ އުމްރާއާ ގުޅޭ އެޑްވައިޒަރީ ކޮމިޓީއެއް އޮންނާނެ. އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް ހަފްތާގެ ތެރޭގަ ދެން މި ވޭތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ 50 މީހުން މި ސަރުކާރުން ހައްޖަށް ފޮނުވުމާ ބެހޭ ގޮތުން ކެބިނެޓުން ވާނީ ނިންމުމެއް ނިންމާފަ، ރައީސް ނިންމުމެއް. އެއީ ރައީސްގެ ވައުދާ ވެސް ގުޅޭ ކަމެއް ކަމަށްވުމާއެކުގަ. ދެން އޭގެ ދަށުން ޚާއްޞަ އުސޫލެއް ހެދުމަށް އެޑްވައިސް ކުރައްވާފަ އޮންނަނީ. އެހެންވީމަ އެއީ ގާނޫނީ މަސައްކަތްތަކެއް. އެހެންވީމަ އެ މަސައްކަތް މިހާރު މިދިޔަ ދެތިން ހަފްތާ ތެރޭ ފުރިހަމަ ކޮށްފަ، މިހާރު ވާނީ ގެޒެޓް ކޮށްފަ. އުސޫލު މިހާރު ވާނީ ގެޒެޓް ކޮށްފަ. އެ މާނައަކީ ދެން އެ ފެށުނީ އެއަށް އަމަލު ކުރަން ޖެހޭ ކަންތައްތައް ކުރުމަށް. އެހެންވީމަ މިއޮތް ދެ ހަފްތާ ތެރޭ ކުރިއަށް މި ދެ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ އިރާދަކުރެއްވިޔާ އެ މީހުން އިޚްތިޔާރު ކުރުމުގެ މަސައްކަތްތައް. އިންޝާﷲ. މިނިސްޓަރ ވަނީ ވަޒީރުކަމާ ހަވާލުވެވަޑައިގެން މި ސައުދީއަށް ދަތުރުފުޅެއް ކުރައްވާ މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ތެރޭގަވެސް އެ މިނިސްޓަރ ލެވެލްގެ ބޭފުޅަކު ވަޑައިގެން ރާއްޖޭގެ ހައްޖުވެރިންގެ ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ އެ ލެވެލްގެ މަސައްކަތް ކުރެއްވިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ފުރަތަމަ ފަހަރު. މި ކިހިނެއްތޯ ރާއްޖޭގެ ދިވެހި ހައްޖާޖީންނަށް ފަސޭހަ ކޮށްދެވުމަށްޓަކާ މިހާރު މި ސައުދީއާއެކީގަ ކުރެވުނު މަޝްވަރާތަކުގެ އަލީގަ ކަންތައްތައް އިންތިޒާމްވެފަ ވަނީ؟ އާދެ، މިފަހަރު އަޅުގަނޑު ސައުދީ އަރަބިއާއަށް މި ކުރި ދަތުރަކީ ހައްޖާ އުމްރާގެ ކޮންފަރެންސްގެ ބައިވެރިވުމާ، މައުރަޒްގެ ބައިވެރިވުމާ ހައްޖު މިނިސްޓަރ ޑޮކްޓަރ ތައުފީޤް ރަބީޢާގެ ދައުވަތަކަށް ކުރި ދަތުރެއް. ދިވެހިރާއްޖެއަށް އަބަދުވެސް ސައުދީ އަރަބިއާގެ ހައްޖު މިނިސްޓްރީން ވަރަށް ޚާއްޞަ ޤަދަރެއް ދެއްވާ. މާޒީއަށް ބަލާއިރުވެސް އެކަން އެބަ ފެންނަ. ރާއްޖޭގެ ރަސްމީ ކޯޓާއަށް އިތުރު ކޯޓާ އިތުރުކޮށްދެއްވާ ވަރަށް ގިނަ ކަންތައް ކުރައްވާ. ދެން މި ވޭތުވެދިޔަ މުއްދަތަށް ބަލާއިރުގަ އިސްލާމިކް މިނިސްޓްރީގެ އެ ބޭފުޅުން އެކި އެކި މުނާސަބަތުތަކުގަ ވަޑައިގަންނަވާ ސައުދީ އަރަބިއާއަށް. އެހެން ނަމަވެސް، ވަޒީރު ސައުދީ އަރަބިއާއަށް ވަޑައިގެންފައެއް ނެތް ވަރަށް ގިނަ އަހަރުތަކެއް ވެއްޖެ. ވަޒީރު ސައުދީ އަރަބިއާއިން އިސްލާމީ ކަންކަމާ ބެހޭ ވަޒީރު ދިޔުމަކީ އަދި ވަރަށް ޚާއްޞަ ކަންތައްތަކެއް ހިމެނޭނެ ކަމެއް އެއީ. ދެން މިފަހަރު އަޅުގަނޑު މިކުރި ދަތުރުގަ މިނިސްޓަރާވެސް ބައްދަލުވި، ހައްޖު މިނިސްޓަރާވެސް ބައްދަލުވި، ރާއްޖޭގެ ރައްޔިތުންގެ މި ހައްޖާ އުމްރާއާ ގުޅޭ ކަންތައްތަކުގަ ވަނީ މަޝްވަރާ ކޮށްފަ. ކޯޓާ ބެހޭ ގޮތުން ވެސް ވާނީ ރައީސް ދެއްވި އިރުޝާދުގެ ދަށުން މަސައްކަތް ކޮށްފަ. ދެން އެބޭފުޅުންގެ އޭގަ ދެއްވި ޖަވާބު މިފަދަ ފޯރަމެއްގަ އަޅުގަނޑު އެ އަދި އެހާ ޕްރޮފެޝަނަލް ކަމަކަށް ނުވެދާނެ. އެހެން ނަމަވެސް އުއްމީދީ ޖަވާބުތަކެއް ހުރީ. އެއީ ސައުދީ އަރަބިއާގަސް މިހާރު ކުރީގަ އޮންނަ ގޮތަކަށެއް ނޫން ކަންކަން މިހާރު އޮންނަނީކީ. ވަރަށް ބޮޑަށް ކަންކަން ތަރުތީބުވެފަ އޮންނަނީ. އެތާގަސް ހޮޓަލުގަޔާ، ހޮޓާތަކުގަޔާ، އަދި އަރަފާތުގަޔާ، މިނާގަޔާ މީހުންގެ ކެޕޭސިޓީ، މީހުންނަށް ތިބެވޭ މިންވަރު މިހާރު ކޯޓާ އިތުރު ކުރަމުން ދަނީ. އެހެންވީމަ، އެކަމަކު ރާއްޖޭގެ ރައްޔިތުންގެ ހުރި މި އުދާސްތައް މިހާރު ވާނީ ހިއްސާ ކުރެވިފަ. ކޮވިޑާ ގުޅިގެން ވެސް ހައްޖަށް ނުދެވި ލަސްވެގެން ދިއުމާ، އަދި ގިނަ އަދަދެއްގެ މި އުމުރުން ދުވަސްވީ މީހުން ވެސް ހައްޖުގެ އިންތިޒާރުގަ ތިބުމާ، މިގޮތަށް މި ވާނީ ހިއްސާ ކުރެވިފަ. އަޅުގަނޑު ޔަގީން ކުރަނީ އިންޝާﷲ ތަޢާލާ މި މަސައްކަތުގެ ހެޔޮ ނަތީޖާއެއް އަންނާނެ. ދެން މަސައްކަތް ކުރަވަނީ ދިވެހި ރައްޔިތުން ތިބޭ ތަން، މިނާގަ ހައްޖަށް ގޮސް މިނާގަ އެ ތިބޭ ތަން، އެއީ ތަންކޮޅެއް ފެންވަރު ރަނގަޅު ތަނަކަށް ބަދަލު ކުރުމަށް އަޅުގަނޑުމެން ހުށައެޅި. އެކަން އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް އިރާދަކުރެއްވިޔާ ވަނީ ހާސިލް ކުރެވިފަ. އެހެންވެ، މިފަހަރު ހައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުން ތިއްބަވާނީ އިރާދަކުރެއްވިޔާ ރަނގަޅު ތަންތަނުގައި. އަދި ދެން ހައްޖުގެ އިންތިޒާމްތައް ޕޮލިސީ ލެވެލްގަ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. އެކަމަކު އަމަލީ ގޮތުން އެ ބައިތައް މި ގެންދަނީ މޯލްޑިވްސް ހައްޖު ކޯޕަރޭޝަނުން. އެ މޯލްޑިވްސް ހައްޖު ކޯޕަރޭޝަނުން އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން ވަރަށް ފުރިހަމަ ޚިދުމަތްތަކެއް އިންތިޒާމް ކުރައްވަމުން ގެންދަވާ ކަން. މޯލްޑިވްސް ހައްޖު ކޯޕަރޭޝަނަކީ ސީދާ އެ ކަމަށް ދައުލަތުން އުފައްދާފައި ދަރުމަވެރި ކުންފުންޏެއް. އެހެންވީމަ އަމްދުން މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު ޚާއްޞަ ސަމާލުކަމެއް، މުހިއްމު ކަމެއް އެކަމަށް ދެއްވާ. ހައްޖު ކޯޕަރޭޝަން ތަރައްގީ ކުރެއްވުމާ، އޭގެ ޚިދުމަތްތައް ރަނގަޅު ކުރެއްވުމާ، އަދި ކުރިއަށް އޮތް އަހަރުތަކުގެ ހައްޖުގެ އަގު ކުޑަކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރެއްވުމާ، މިކަންތައްތައް މޯލްޑިވްސް ހައްޖު ކޯޕަރޭޝަން ކުރިއަށް އެބަ ގެންދާ. ދެން މިނިސްޓްރީގެ ފަރާތުން ދެވެން އޮތް ސަޕޯޓް، މި އަހަރުގެ އަޅުގަނޑުމެންގެ އެކްޝަން ޕްލޭންގެ ހިމަނާފަވާނެ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނަށް ބޭނުންވާ އެހީތެރިކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިނިސްޓްރީ ފަރާތުން ފޯރުކޮށްދޭނަން. ސައުދީ އަރަބިއާގެ ތެރޭގަ ކުރަންޖެހޭ ކަންތައްތަކުގެ އެހީތެރިކަން އަދި ދީނީ ގޮތުން ފޯރުކޮށްދޭންޖެހޭ އިރުޝާދުތަކާ އެހީތެރިކަން ދާއިރާއަށް މިނިސްޓްރީގެ ފަރާތުން ހަމަ ފުރިހަމަ ސަޕޯޓް އަރުވާނަން. އިރާދަކުރެއްވިއްޔާ މި އުއްމީދު ކުރަނީ ހަމަ ރަނގަޅު ބަދަލުތަކެއް، އުއްމީދީ ކަންތައްތަކެއް މީގެ ތެރެއިން ފަހިވެގެން ދާނެ ދިވެހި ރައްޔިތުންނަށްޓަކާ. އަޅުގަނޑުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ކޮންމެ ސްޕީޗެއްގެ ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ އެއް ތަންކޮޅަކީ މި ދީނީ ގޮތުން ދީނަށް ލޯބި ކުރާ މި ޖީލެއް ތަރައްގީކޮށް، މި ޤައުމިއްޔަތު ވަރުގަދަ ކުރުމުގެ ވާހަކަފުޅުތަކެއް އަބަދުވެސް ދައްކަވާ. މި ދީނީ ގޮތުން ހޭލުންތެރި ވަރުގަދަ ޖީލެއް ބިނާކުރުމަށްޓަކާ މި އިސްލާމީ ވަޙުދަތުގެ ތެރޭގަ މަސައްކަތް ކުރަން މި ވަރަށް ބޮޑަށް ޖެހިފަ މި ވަނީ. އަޅުގަނޑުމެންގެ މި ކަންތައްތައް މިހާތަނަށް އައިއިރު ކަންތައް ވަމުންދާ ގޮތަށް ބަލާއިރު، ދޭދޭ ގުޅުންތައް ވަރަށް ބޮޑަށް ހީނަރުވުމާ، އަދި ހަމައެއާއެކީގަ އާއިލީ ގުޅުންތަކާ، މިފަދަ ވަރަށް ގިނަ މައްސަލަތަކެއް މުޖްތަމަޢު ތެރޭގަ އެބަހުރި. މި ކަންތައްތައް ހައްލު ކުރެވުމަށްޓަކާ އިސްލާމިކް މިނިސްޓަރެއްގެ ހައިސިއްޔަތުން ކޮބައިތޯ މިނިސްޓަރ ގެންގުޅުއްވާ ތަޞައްވުރަކީ؟ އާދެ، އިސްލާމިކް މިނިސްޓްރީ އަބަދުވެސް ގަބޫލުކުރާ ހަގީގަތެއް އޮވޭ. އެއީ ކީރިތި ޤުރުއާނުގަ އިސްލާމީ ދަޢުވަތު އެ އަސާސްތަކުގެ މައްޗަށް ގާއިމް ކުރައްވާފައިވާ އަސާސްތައް. ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ، ادع إلى سبيل ربك بالحكمة والموعظة الحسنة وجادلهم بالتي هي أحسن. ޙިކްމަތާ އެކުގަ އިސްލާމް ދީނަށް ގޮވާލާށޭ. ޙިކްމަތާ އެކުގަ ގޮވާލައްވާށޭ އިސްލާމް ދީނަށް، بالحكمة والموعظة الحسنة. އަދި ރިވެތި ވަޢުޡާ އެކުގަ. وجادلهم بالتي هي أحسن. އަދި ޢިލްމީ ޙުއްޖަތުގެ އަލީގަ. އިނގޭތޯ؟ އެހެންވީމަ މި ތިން އަސާސް، މީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ތިން އަސާސް. ހަމަ އެއާއެކުގަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ، قل هذه سبيلي أدعو إلى الله على بصيرة. ޔަގީންކަމާ މިކަމުގެ މަޢުލޫމާތު ލިބިގެން، އޭގެ ޙައްޤުކަން ގަބޫލުކޮށްގެންވާ ޙާލުގަ އިސްލާމް ދީނަށް ގޮވާލުން. އެހެން ދީނީ ޢިލްމު ލިބިގެންވާ މީހުން މިކަމުގެ އިސްވެ ތިބެ، ވާޢިޡުންނާ އިރުޝާދު ދެއްވާ ބޭފުޅުން އިސްވެ ތިބެ، ޙިކްމަތާ އެކުގަ، މަޑުމައިތިރިކަމާ އެކުގަ މީހުންނަށް ނަސޭހަތްތެރިވެ، އިސްލާމް ދީނަށް ގޮވާލަން ޖެހޭނެ. މަޑުމައިތިރިކަމާ އެކުގަ. އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ބައިބައިވުން އުފެދޭ ގޮތަށް ހަރަކާތްތެރިވެ، އަނެއްމީހާ ކުށްވެރި ކުރާ ގޮތަށް ހަރަކާތްތެރިވެ، ދީނީ ގޮތުން މީހުންގެ މައްޗަށް ޙުކުމް ނެރެ، މީހުން ތެރޭ ހުންނަ ޚިލާފްތައް އެއީ ސަބަބެއްކަމުގަ ބަލައިގެން. އެކަމަކު އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ އޯގާތެރިކަމާ އެކުގަ އިސްލާމް ދީނުގެ ކަންކަން މީހުންނަށް ބަޔާންކޮށްދޭ ދިނުމަށް، އިޙްސާންތެރިކަމާ އެކުގަ. އެހެންވީމަ އިސްލާމީ ރިސާލަތުގެ އެންމެ ބޮޑު، އެންމެ މާތް ސިފައަކީ އެއީ، ނުވަތަ މި ދީނުގެ އައިޑެންޓިޓީއަކީ އެއީ ރަޙްމަތާ ކުލުނުވެރިކަމެއް. އެހެންވީމަތާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ ބެހޭ ގޮތުން ވެސް މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ މިވަނީ، وما أرسلناك إلا رحمة للعالمين. ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ މެނުވީ ކަލޭގެފާނު ނުފޮނުއްވަމޭ. އެހެންވީމަ އެ ކުލުނުވެރިކަމާ ރަޙްމަތާ އެކުގަ ދަޢުވަތުގެ ކަންކަން ފޯރުކޮށްދިނުން އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އަމާޒު. އެހެންވީމަ ރިސާލަތު ޕްރޮގްރާމްގެ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މި މަންހަޖު، ދަޢުވަތުގެ މަންހަޖު. މިއަދު އަޅުގަނޑު ދުށިން މީހަކު ބޭފުޅަކު ހަމަ ހަރުދަނާ ރަނގަޅު ބޭފުޅަކު ޓްވީޓް ކުރައްވާފައި ރިސާލަތު ޕްރޮގްރާމާ ބެހޭ ގޮތުން. އޭނަ އުފާވޭ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާތީ. މީތި ދެމިގެން ދާނެ ކަމަށް އޭނަ އުއްމީދު ކުރަމޭ. އަޅުގަނޑު މި ފަށައިގަތީ ވެސް ޝަހާދަތުގެ ދެ ކަލިމައިން. ކިހާ މުހިއްމު ކަމެއް މީ؟ ޝަހާދަތުގެ ދެ ކަލިމަ މީ އިސްލާމީ ރިސާލަތު އެ އަސާސުގެ މައްޗަށް ބިނާވެފައި އަސާސް. އަޅުގަނޑުމެން ތުއްތު ކުދިންނަށް، އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ކިހާ މުހިއްމު ކަމަކަށް ވާނެތޯ، ޝަހާދަތުގެ ދެ ކަލިމަ މީ ކޮން ވާހަކައެއްތޯ މީގެ މި ބުނެދެނީ އަޅުގަނޑުމެންނަށް؟ لا إله إلا الله محمد رسول الله. އަޅުގަނޑުމެން ހަނދާންވޭ އަޅުގަނޑުމެން ކުޑައިރު މަންމަމެން އަޅުގަނޑުމެން ނިންދަވަން ބާއްވާފަ ޝަހާދަތް ކިޔާށޭ، ނިދުމުގެ ކުރިން ޝަހާދަތް ކިޔާށޭ. އަޅުގަނޑުމެންގެ މައިންބަފައިންނަކީ އެހާ ޢިލްމުވެރި ބައެއް ނޫނޭ. އެކަމަކު، އެ ސަގާފަތް އަޅުގަނޑުމެން ދިރުވަން އެބަ ޖެހެން. މިއަދު އަޅުގަނޑުމެން ޔުނިވަރސިޓީ ފެންވަރަށް ކިޔެވީމަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، من كان آخر كلامه لا إله إلا الله دخل الجنة. އޭނާގެ އެންމެ ފަހު ބަހަކީ ޝަހާދަތުގެ ކަލިމަ ކަމަށް ވެއްޖެ މީހާ ސުވަރުގެ ވަންނަ ހުއްޓޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެން ނިންދަވަން އަރުވާ، އަޅުގަނޑުމެން ކުޑައިރު ނިދުމުގެ ކުރިން ޝަހާދަތް ކިޔާށޭ. ނިދުމަކީ ހަގީގަތުގަ ދެން އެ ހޭލުމާ މެދުގަ ޔަގީންކަމެއް ނޯންނަ ކަމެއް ދެއްތޯ ނިދުން އެއީ. الله يتوفى الأنفس حين موتها. ނިދުމާއެކުގަ އެއީ ފާޑެއްގެ މަރެކޭ ޤުރުއާނުގެ ބަޔާންވެފައި އޮތީ. އެހެންވީމަ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް لا إله إلا الله ކިޔާ މީހަކު އުޅެންވާ ގޮތާ، އޭނަ އެ ގަބޫލު ކުރާ ގަބޫލު ކުރުމަކީ ކިހާވަރެއްގެ ގަބޫލު ކުރުމެއް ކަން. ޒުވާނުންވެސް ވިސްނަން އެބަ ޖެހޭ ކިހާ މަތިވެރި ނިޢުމަތެއްގެ ތެރޭގަ ކަން އަޅުގަނޑުމެން މި ތިބީ. އެހެން ނޫންތޯ؟ އެހެންވެ، އެމަގުން މަސައްކަތް ކުރެވިއްޖެ އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ވަރަށް ބޮޑު ހެޔޮ ރަނގަޅު ބަދަލުތަކެއް އަންނާނެ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވެސް ޙަދީޘްފުޅުގަސް ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، "من كان يؤمن بالله واليوم الآخر فليكرم جاره." ﷲ އަށް އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ އޭނާގެ އަވަށްޓެރިޔާއަށް ހެޔޮކޮށް ހިތާނެ. "من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت." ﷲ އަށް އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ ހެޔޮ ބަސް ބުނާނެ. ނޫނިޔާ އޭނަ ހަނު ހުންނާނެ. "من كان يؤمن بالله واليوم الآخر فليكرم ضيفه." ﷲ އަށް އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ އޭނަގެ މެހުމާނަށް ކަމޭ ހިތާނެ. އެހެންވީމަ އިސްލާމް ދީނުގެ ރުކުންތަކާ، އީމާންކަމުގެ ރުކުންތަކަށް ﷲ އަށް އީމާންވުމާ، މިކަންކަމުގެ ވާހަކަ މީހުންނަށް ބުނެދީ، ރިވެތި ގޮތުގަ ކިޔާދީ، މިކަމަށް މީހުން ލޯބި ޖައްސާ، އަމިއްލަ އިޚްތިޔާރުން އެކަން ގަބޫލު ކުރުން ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެހެން ނޫނީ އަޅުގަނޑު އަބަދު އަރާރުމެ ޒުވާބު ކުރަން މިތިބެނީ ގައުމީ ސަލާން ކިޔާނީ މިއުޒިކާ ލައިގެންތޯ ނޫންތޯ؟ ނޫން، އެއީ މުޅިން އެހެން ކަންތައްތަކެއް. އޭގެ ތެރޭ އަޅުގަނޑުމެން ވެއްޓިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަން ޖެހޭ އެކުވެރިކަމާ އެއްބައިވަންތަކަމަށް ލޮޅުން އަރާ ޒާތުގެ ކަންކަމަށް ނުގޮސް، ފުރަތަމަ އަޅުގަނޑުމެން އަސާސް ހިނގާށޭ ރަނގަޅު ކުރަމާ، އަޅުގަނޑުމެންގެ ދީނުގެ އުސޫލުތައް އަޅުގަނޑުމެން ހިނގާށޭ ރަނގަޅަށް ދެނެގަންނަމަ، އޭރުން ބާކީ ހުންނަ ކަންކަން ރަނގަޅު ވާނެ އިރާދަ ކުރެއްވިޔާ. ވަރަށް ބައިވަރު ވާހަކަތަކެއް މިނިސްޓަރ ދައްކަވާފައި. ނިންމާލުމަށް ކުރިން އެބައޮތްތޯ މިނިސްޓަރ ފާހަގަކުރަން ބޭނުންފުޅުވާ ކަމެއް؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ރާއްޖެ މިއަދުގެ ޕްރޮގްރާމަކީ އަޅުގަނޑުވެސް ވަރަށް ޝައުގުވެރި ޕްރޮގްރާމެއް. މިދިޔަ ފަހަރުވެސް ވަރަށް ގިނަ ފަހަރު ހަމަ ޕްރޮގްރާމް ބައިވެރިވެފަވާނެ. އަދި އަލަށް ހަވާލުވެ އަނެއްކާވެސް މި ޕްރޮގްރާމަށް އަޅުގަނޑަށް ދައުވަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އެދެނީ އަބަދުވެސް މިނިސްޓްރީގެ މަސައްކަތްތައް ހަމަ ވީހާވެސް ގާތުން އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނާ ހިއްސާ ކުރުން. އެހެން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އެއްބާރުލުމެއް ދެއްވަނީ ޕީއެސްއެމް، ޓީވީއެމް އަދި މިތަނުގެ ދަށުގަ ހުރި މި ހުރިހާ މުއައްސަސާތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މިކަމަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް ވަގުތުކޮޅެއް ދެއްވީތީ އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ގެނެސްދިނީ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން މިހާރު ކުރަމުން ގެންދަވާ ބައެއް މުހިއްމު މަޝްރޫއުތަކާ ގުޅޭ ގޮތުން. މި ޕްރޮގްރާމް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިވަޑައިގެން ކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް.